ইতে বড় বড় ভন্ড মুফতি আনা দের। ও মুফতি, তোর ডইল্যা মুফতি আঁই ঢিলা ন গরি, হদে, তোর ডইল্যা মুফতি দি আঁই ঢিলা ন গরি। তোর মুফতির কাতারে ফরম। 1 কোটি সাদা দাড়িওয়ালা এক পাল্লাত দিলে, উগ্গা নবীর আওলাদরে এক পাল্লাত দিলে বরাবর অইতো ন। আর তুই দাড়িওয়ালারে ইজ্জত গরলি, নবীর আওলাদরে বেইজ্জত গরর। ভন্ড মুফতি। তাহলে এজিদ সম্প্রদায় বেগ্গুন মুফতি। এডে মুয়াজ্জিন নাই। বেগ্গুন মুফতি। এজিদের সম্প্রদায় বেগ্গুন মুফতি। এজিদে হদে, কিরে? মানুষ ইবা বুড়ো, ধাক্কা মাইল্লে ফরি যাইবো গই। ইবা এড়িয়ে গরি কেনে গর্জি গর্জি আঁরে বিষ মারি ফেলা। নিশ্চয় ইবা একা ন। ইবার ফিছদি লক্ষ মানুষ। এজিদের কইলজা কইলজা বাইর বলে চুর চুর অই গিয়ে। লাস্টে ডাক্কি, গুন্ডা বাহিনী অলরে ডাক্কি, হদে কিয়া? হদে আঁই ভয় গরি। অবস্থা ফাল্টি যাইত ফারে। তাড়াতাড়ি গরি ইমাম হুসাইনর সর মোবারক ইবারে দামেস্কর জমিনত ন রাকিবি। ইবারে লইয়েরে যাগই, নীল দরিয়া ফার অইয়েরে, মিশরত যাইয়েরে, অরণ্য জঙ্গলর মাঝখানে এক মাথা গর্ত গরিয়েরে, ইবারে গারাই ফেলাইবি, গাতাই ফেলাইবি। একদিন হুসাইনি সম্প্রদায় জিন্দা অইলে দামেস্কর জমিনরে উল্ডাই ফেলাইবো। এতাল্লাই আঁত্তে বড় ভয় লাগের দে, হুসাইনর সর মোবারক আর দামেস্কত রাইক্তাম ন, ইবারে মিশরত লই যাগই। বড় গরি হঅ সুবহানাল্লাহ। তহন ইতারা হঅ চৌদ্দে বেড়াইয়েরে রক্ত ফরে আইজো ফইজ্জন্ত, তাজা রক্ত। হঅ চৌদ্দে বেড়াইয়েরে লই যার গই। তই সৈয়দা জয়নব বিনতে ফাতেমা, অর্থাৎ ইমাম হোসাইনর ছোড বইন, ইমাম হোসাইনর ছোড বইন, ইবার নাম অইলদে সৈয়দা জয়নব বিনতে ফাতেমা। সৈয়দা জয়নব বিনতে, ইবা ইমাম হোসাইনর ছোড বইন। ইবা হদ্দে বইন শেহেরবানু, শেহেরবানু ইবা ইমাম হোসাইনর বিবি, রুবাব অইয়্যে দে ইমাম হোসাইনর বিবি। অ বইন শেহেরবানু, তোঁয়ারা আঁরে বিদায় দঅ। আঁই তোঁয়ারার লই মদিনা শরীফ যাইতাম নঅ। আঁই যাইয়ুম গই দে, আঁর ভাইয়র সর মোবারক হডে লই যার এডে যাইয়ুম গই। তই অনে উগ্গুয়া মহিলা, মাইয়াফোয়া মানুষ, এদ্দুন গুন্ডা অলর লই কেনগরি যাইবে? হদ্দে আঁই গুন্ডা অলর লই যাইতাম নঅ। ইতারা লই যাউক গই আঁর ভাইয়রে। আঁই প্রয়োজন অইলে 2 দিন ফরে, 3 দিন ফরে যাইয়ুম। তই অনে হডে লই গেইয়্যে, কেনগরি লই গেইয়্যে, ফথ কেনে চিনিবেন? হদ্দে আঁত্তু এক্কান স্পষ্ট ফথ চিনিবার রাস্তা আছে। ইয়ান কি? আঁর ভাইয়র খুন মুবারকত গন্ধ নাই। আঁর ভাইয়র খুন মুবারকত্তুন মেশক আম্বরর খুশবু বাইর অর। আঁর ভাইয়র রক্ত যিন্দি যিন্দি এক ফোঁটা ফইজ্জে, ইন্দি ইন্দি মেশক আম্বরর খুশবুর রাস্তা বনি গেইয়্যে। আঁই রাস্তা ইবা ধরি ধরি যাইয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। একদিনত্তুন 2 দিন অইলে রক্ত ভাসি যাইবো, কেনে রে? 6 মাস লাইগ্গিল বলে, সৈয়দনা হুসাইনরে নিয়েরে দফন গইজ্জে দে। এই 6 মাস ভর রক্ত তাজা তাজা ফইজ্জিল, মেশক আম্বরর খুশবু বাইর অইয়্যিল। বউত রাজা বাদশা অলে একদিনর লাই, এক রাইতর লাই কিনিয়েরে রাইক্কিল দে। এডে আল্লার পেয়ারা রসুল আইয়েরে বেড়াই গইজ্জে দে হুসাইনরে। এই রাজা বাদশা অলে দেখিয়েরে গটগটাই কলমা ফরি মুসলমান অই গিয়ে। পেয়ারা রসুলর ভালোবাসা, পেয়ারা রসুলর আওলাদ অলর ভালোবাসা অন্তরত লইয়েরে আইয়েরে যে অনরা সময় দিতে লাইগ্গুন, সম্মানী মানুষ, ঘরর দুয়ারে সোফা সেটত বইয়্যুন, এডে আইয়েরে সেট্টা ফারি বই রইয়্যুন। আল্লাহ পাক অনরার ভক্তি, এখলাস, মহব্বত, ভালোবাসা, আসা যাওয়া বেক্কিন আঁর নুর নবীর হকত মাইজ্জে আল্লাহ কবুল গরুক। 1 টিঁয়া অইতে লাখ টিঁয়া শরিক শামিল অইয়েরে এই মাহফিলানর যে আয়োজন গইজ্জুন, আল্লাহ অনরার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরা বেগ্গুনর লাই নেজাতর উসিলা গরি দঅ। খাস গরি মওতর বিছানাত আল্লার মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবার লাই তৌফিক দান গরুক। আচ্ছা, দুনিয়ার মইধ্যে যেতিগিন দৌলত আছে, যাত্তে যেতাইন দৌলত আছে, হনো দৌলত কি হবরত উঁয়ারা যাইবো না? হবরত যাইবো দে এডিল্লা এক্কান দৌলত আছে, যিয়ান জাগা জবিন দিয়েরে মাফন যাইতো ন, ইয়ান অইলদে দৌলতে ইমান। দৌলতে ইমান। ইমান ইয়ান রক্ষা গরন বউত কঠিন। ইমান থাকন বড় হতা ন, ইমানরে রক্ষা গরন বড় কঠিন। বউ উগ্গা আনি ফেলাইত ফারিবেন। কিন্তু বউ ইবারে খরচ দেওন, ইবারে লালন ফালন গরন, ইয়ান বউত বড় কঠিন ব্যাপার। অয় না? এই ঠিক ইমান ইয়ানরে ধরি রাখন। কারণ যে যুগ আইস্যে, এই যুগর মইধ্যে টিঁয়ার উঅর বেশি বেচা কিনর মানুষ। ইমান, ইসলাম, ইন দরকার নাই। কিন্তু যে যেতিক্কিন গরিবো গরক, যখন বুড়ো অই যায়গই, আত ন চলে, গম গরি ঘরত্তুন মসজিদত যাই ন ফারে, তখন হনো আত্মীয় স্বজন, সমাজর মানুষ চাইতো আইলে হয় দে, ভাইরে, এক্কান দোয়া চাইয়ুম, আর কিছু ন। ইমান হবরে হবরে যায়, উম্মতর লয় দেখা অয়। ইয়ান হতা ঠিক নে বেঠিক? এবারে অনে হঅ। এই যে নবী হবরত যায়, উম্মতর লয় দেখা গরে, ইয়ান কলমা ফড়িন্যা বেগ্গুনে বিশ্বাস ন গরে। হয় দে না ফটো যায় দে, উগ্গা ফটো। নবী ন যায়। নবী এডে হবরত যাইবো কেনে? তোঁয়ারা ফড়িজ্য না? নবী ইবা গলিবো হোন্দি? নবী ন যায়, নবীর উগ্গা ফটো যায় দে, ফটো। ইয়া কলমা ফড়িন্যা, নবীর যে আধ্যাত্মিক ক্ষমতা, নবী দে হবরত যনর মতো ক্ষমতা রাখে, ইয়ান ইয়া বিশ্বাস গইজ্যে না? অথচ হাদিস শরীফত কি আছে? ইমাম সাব, ما كنت تقول في هذا حق رجل। মাইয়তত্তু ফুছার লইবো দে, তোঁয়ার ডান ঢাকদি আইয়েরে নুরানি ফুরুষ উগ্গা হাজিরি দিয়ে দে, ইবা হন? ফুরুষ হইয়ে দে কিল্লাই, নবী হইলে তো পরীক্ষা অইতো ন। এতাল্লা রজুল ফুরুষ হইয়ে। তে তোঁয়ার ডান ঢাকদি যে নুরানি ফুরুষ উগ্গা আইস্যে, ইবা হন? তইলে নবী হবরত গেইয়ে না ন যায়? গেইয়ে না? কিন্তু কলমা ফড়িন্যা বেগ্গুনে কি ইয়ান হঅর না? বউত কলমা ফড়িন্যা হঅর দে, এডে নবী গলিবো হোন্দি, তোঁয়ারা ফড়িজ্য না? তই আঁই উগ্গাত্তু ফুছার লইলাম দে, আইচ্ছা মুনকার নকির ফেরেস্তা দুনুয়া যাইবো না? হয় দে যাইবো। তই এ দুনুয়াল্লা ফর্দ দিলে না? হয় দে না, ইনল্লা ফর্দ লাইগবো না। কিয়া? হয় দে ফেরেস্তা মানি নূর। তই অমুক আঁর নবী কি? হয় দে ইবা তাঁরার ডইল্যা মেডি। ইয়া কলমা ফড়িন্যাত্তে ইমান ইয়ান আছে না ইয়া? তে ইয়ান হইলে হয় দে ইবা গাইল দে। বয়ানি সাব গাইল দে হয় দে ইয়ান ফুরা বাংলাদেশত অইয়ে। হয় দে ইবা গাইল দে। ইয়া কবরর ভুতর নবী গেইয়ে দে, ইয়ান হাদিস কোরআনত আছে, কিন্তু কলমা ফইজ্যি, ইবা বিশ্বাস ন গরে। আঁরা হইদ্দি রসুল সাল্লাল্লাহু আলাইহি সাল্লাম সশরীরে মেরাজ শরীফ গেইয়ে। এ কথা ঠিক না বেঠিক? কিন্তু কলমা ফড়িন্যা বেগ্গুনে মানর না? হয় দে না, সশরীরে ন যায়। স্বপ্নত গেইয়ে দে, ঘুমত ঘুমত। স্বপ্নত গেইয়ে দে। ইয়া তই নবীরে বিশ্বাস গইজ্যে না ইয়া? আইচ্ছা। আঁরা হইদ্দি রসুল সাল্লাল্লাহু আলাইহি সাল্লাম ইবা এলমে গায়েব জানে। ইবা মদিনা শরীফ থাই পৃথিবীর খবর রাখে। অনে হইতা লাইগ্গুন দে গায়েব জানিলে শিরিক অইবো। আল্লাহ ছাড়া কে গায়েব ন জানে? আইচ্ছা, আল্লায় কিল্লা গায়েব জাইনতো? আল্লাহ তো খোদায়ে গায়েব। আঁরা কি দেইক্যে খোদার উঅরে ইমান আনি না দেইক্যে? يؤمنون بالغيب। সূরা বাকারার ফইল্যাদি আছে। يؤمنون, অদৃশ্য খোদার উঅরে আঁরা ইমান আনি দি। অয় না? তে ইউন হত বড় বেআক্কল, হয় দে, খোদায় গায়েব জানে দে। খোদায় কিল্লা গায়েব জাইনতো? খোদা তো খোদায়ে গায়েব। গায়েবরে, অদৃশ্যরে খোঁজ জানে দে ইবা অইয়ে দে গায়েব। কেন না? তইলে ইয়া কলমা ফড়ইন্যে ঠিক আছে। অনে যেডিল্লা ফইজ্যন, অনত্তুন আরো হরা গরি ফইজ্যে কলমা। কিন্তু বিশ্বাস গরনর বেলায় আছে না অদে? আচ্ছা। আঁরা হইদ্দে রসুল ইবা নূর। অনে হইতে লাইগ্গন দে নূর কেন অইবো? ইবা আঁর ডইল্যা আতঅলা, ঠেংঅলা, হানঅলা, সুরতঅলা। ইবা ওহুদর মাঠত গেইয়্যে দে, দন্দান মোবারক শহীদ অইয়্যে দে, ইবাত্তুন রক্ত ফইজ্যে। নূরত্তু কি রক্ত আছে না? এহন তো আস্তে আস্তে ইতার হল্লা লাইতে লাইগ্গো দে, হতা তো যুক্তিগত। নূরত্তু রক্ত আছে না? ইবাত্তু রক্ত ফইজ্যে। এহন এইয়ান বুঝিবার লাই, অনে যদি আরোগ্গা সুন্নি আলেমর হাছে ন যও, তইলে ইতার লই তো হল্লা লারি ফেলিবে। ইতার লই হল্লা লাইজ্জো, ঘরত আছে দে ইবা তালাক অই গিয়ে। এতাল্লাই ইয়ান বুঝিবার লাই আরোগ্গা আলেমর হাছে যন ফরিবো না ন ফরিবো? এলাই হই, বুঝো। আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিসিম মুবারক, ইয়ান অইয়্যে দে আগাগোড়া মোজেজা। কিয়া? হয় দে অনিয়র ফানি একসাথে বসবাস ন গরে। ফানি বেশ অইলে অনরে নিভাই ফেলায়, অন বেশ অইলে ফানিরে বাষ্প গরি ফেলায়। হয় দে আঁর রসুলে পাকর শরীলর ভিতরে দুইয়ান জিনিস একসাথে বসবাস গরে, একখান অইয়্যে দে নুরানিয়ত, আর একখান অইয়্যে দে বশরিয়ত। আর একখান অইয়্যে দে বশরিয়ত। তার মানি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূর যেত্তে গালেব অয়, এই সমত আঁডিবার সমত সূর্যর ছায়া ন ফরে। আর যেত্তে বশরিয়ত গালেব অয়, এই সমত আঘাত ফাইলে রক্ত ঝরে। অর্থাৎ হুজুরর জিসিম মোবারকখানর ভিতরে আল্লায় দুইয়ান জিনিস একত্রিত বসবাস গরায়, একখান অইয়্যে দে নূর, আর একখান অইয়্যে দে বশরিয়ত। বশরিয়ত যেত্তে বাড়ি যায়, এত্তে রক্ত ফরে। নুরানিয়ত গালেব অইলে আঁর আঁট্টা সূর্যর ছায়া ফরে। নবী আঁডিবার সময় সূর্যর ছায়া। ইন দুশমনে রসুল যিনে, ইনে জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। ইন কোনোদিন হইতো না, ইন অইয়্যে দে ইমান। এতাল্লাই নবীরে বিশ্বাস গরনর নাম অইয়্যে দে ইমান, হঅ না? বিশ্বাস গরনর নাম। এই গুরা গুরা ফোয়ালে ক্লাস 4-ত 5-ত ফরে। ইতারারে ধর্মীয় শিক্ষকে প্রশ্ন গরে দে, "বাছা, ইমান অর্থ কি লেখো?" তে ফোয়ালে লেখে দে, "ইমান অর্থ বিশ্বাস।" ইমান অর্থ বিশ্বাস। বিশ্বাস হারে? নবীরে। নবীরে বিশ্বাস গরনর নাম অইয়্যে দে ইমান। আল্লাহরে বেগ্গুনে বিশ্বাস গরে। অনে ইত্তিরে উগ্গা ডেঁড়াইয়াত্তু ফুছাল্লো না বলে আল্লাহ আছে না, হয় দে আছে। ইবা হডে, হয় দে ইবা নইর একার। তে তোরা কিয়ামত মাঝে হতা বোয়াইয়েরে খোদা মানস নে? হয় দে না, ইন খোদার প্রতিচ্ছবি। তই হয় দে গুরা গুরা ইন দেইলে বড় খোদার হতা মনত ফরে দে। ডান্ডি অলে হয় দে। মানে হতা বুইজ্জন? তইলে আঁরার ইসলামে হয় দে ইয়ান শিরিক। খোদার প্রতিচ্ছবি বানানি ইয়ান কি? শিরিক। তইলে আল্লাহরে বেগ্গুনে বিশ্বাস গরে। নবীরে বেগ্গুনে বিশ্বাস। এ যারা নবীরে বিশ্বাস গরে, ইতারা অইয়্যে দে ইমানদার। হয় দে এই এক কলমা ফরিলা, আর কলমারে বিশ্বাস গরিলে ইমানদার অই গেইয়্যে। হয় দে না, ফরিপূর্ণ ইমানদার ন অয় যে। মুমিনে কামেল ন অয়। হত অইয়ুম নে? হয় দে আরেকখান আছে। ইয়ান কি? আমলে বিল আরকান। অর্থাৎ আজান দিলে নামাজ ফরো। হনে আজান দিলে? চান উডিলে রোজা রাখো। টিঁয়া ফইসা থাকিলে হজ গরো। ফত্যেক বছর জকাত দিবার মতো মালেকে নেসাব অইলে জকাত দিও। এই বেগ্গিন থাকিলে এই অইয়্যে দে মুমিনে কামেল। তার মানে ইবাত্তে ইমানও আছে, আমলও আছে। হঅ না, ইবাত্তে ইমানও আছে, আমলও আছে ইবাত্তে। ইবারে হয় দে মুমিনে কামেল। ইবারে কি হয় দে? পরিপূর্ণ ইমানদার, পরিপূর্ণ ইমানদার। ইন বুঝিলে ভাই, ক্লাসর মধ্যে ফোয়ারা যেডিল্লা ফরাই এডিল্লা গরি ফরাই দি। ওয়াইজ মানে আওয়াজ ন, ওয়াইজ মানে বুঝন। অনর বিরেনে তাই জিনিসসান দিত ফাইল্লে, ইয়ান আঁর সার্থকতা। আচ্ছা। তইলে আঁই এই এবেলা বুঝিত ফাইল্লাম দে, ইমান ইমান থাকিলে নমাজ কবুল, ইমান থাকিলে রোজা কবুল, হজ কবুল, যাকাত কবুল, যত ভালা হাম, ফথত্তুন কেডা ফেলাই দন, ইয়ানও কবুল অইবো দে ইমানদারত্তুন। ইয়ানর সওয়াব ফাইবো দে হনে? এন্দু অলে কি বউত ভালা হাম ন গরো না? ইমান ন থাইলে ন থাক্কো না। ইতারা তো বউত ভালা হাম ন আছে, কিন্তু সওয়াব উইট্টো ন। ইতারা ভালা হাম গইল্লে সওয়াব ফাইতো ন। ভালা হাম গইল্লে সওয়াব ফাইবো দে ইমানদারে। এতল্লাই ইমান অইলদে শর্ত। তই আজিয়া ইমান লইয়েরে কে বিবেচনা ন গরর। নমাজ ফইল্লে হদে কিবো, ইতারা অভালা মানুষ, নমাজ কালাম ফরো তো, তোরা বড় বেশ কমেরি, মিলাদ কিয়াম ন গরো দেরি, এন হইয়েরে, আঁরার বউত সুন্নি অলে বেড়ি মারে দে আছে না নাই? অসুন্নি এডিলে বেড়ি মাইল্লে, কলমা আইস্তো না, মত্তর সময় গালো দিয়ানে দলা দলা গু আইবো দে, দলা দলা গু আইবো দে। এডিলে বেড়ি ন মাইজ্জো। ফইলে ফরক গরো, মোমেন হন, ইমানদার হন, ফরক গরন ফরিবো। ইমাম শেরে বাংলা হুজুরর কাছে এডিলে মজবুত ইমান আছিল দে, আজিয়া গুরা বাংলাদেশত শেরে বাংলা হইলে মানুষ দেওয়ানা। আঁই আজিয়া বাসাত্তুন বাইর অই, উগ্গোয় সালাম দিয়েরে হদে, হুজুর হডে যাইবেন দে? আঁই হই দে, আঁই হুজুরর দরবারত আঁটহাজারী নমাজ ফরাইতাম যাইদ্দে। আর উগ্গোয় হদে, হুজুর, হুজুর তো অত মাইয়াফোয়া। হুজুর, আঁত্তুন 20 টিয়া ন অত, ইন এক্কানা হুজুরর দরবারত দিয়ো। মাইয়াফোয়া মরদফোয়া, ইবাল্লাই ফল। সুতরাং ইবার বুকর ভুতরে অনরা আছন, কিয়ামতর দিন এক্কানা অইলেও ইবাত্তে ফেট ফুরিবো। সুবহানাল্লাহ। ইবার সুপারিশ কবুল অইবো কিয়ামতর মাঠত। তইলে ইমানর মজবুতি থাকিবেন। আজিয়া এই ইমানত্তুন খোয়াই ফেলাইবাল্লাই বউত সুন্নি সমাজ ওয়াবি ফরিণত অইয়ে। সমাজ সুন্নি আছিল, এখন নাই, এখন নাই। তই ইন ফইসাত বেচা কিনা অইয়ে দে। এলমে হনো গটগটাইয়ে দে ন, এলমে গটগটাইয়ে দে ন। কেয়ারে রিক্সা কিনি দিয়ে, তুই ইয়ান চালাই চালাই ভাত খা গই, আঁরার মিক্কা আই যা গই। ইন্দি ব্যবসা গর গই, আঁরার মিক্কা আই যা গই। এডিল্লা শিয়া অলে সিডির এক ডৌদি, ওয়াবি অলে সিডির আর এক ডৌদি। আঁরা সুন্নি অলত্তে এডিল্লা টিয়া ফইসা নাই দে সিডিত ন ফারি। আর আঁরা মনে গরি দে আঁরা গিরুস, কিল্লা ফইসা দিয়েরে মানুষ কিনি লইতাম। ইতা জাহান্নামত যাইলে আঁত্তে বিয়স্ত নেওয়ার দায়িত্ব ন। আঁই কন্ট্রাক্টরি লইলে বিয়স্ত নিবার লাই। 28 টুয়া হম গেলে গুনা গরি ফাইত্তো ন। সালাতুন ইয়া। এবার ইমানদারি, ইমানর কেনগরি মজবুত আছিল। সাইয়েদেনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু একে একে, একে একে ফুতাইনরে শহীদ গরি দিয়ে দে, শহীদ অই গিয়ে দে, কে খোলত শহীদ, কে ডাগদি শহীদ, কে সাম্মদি শহীদ, কে ফিছদি শহীদ, কে ডানদি শহীদ, কে বামদি শহীদ। এখনো ফইয্যন্ত এজিদর মতো লম্পটরে মানি লই ন ফারে। হুজুর ইমানর ইস্তেকামত, বড় গরি হও সুবহানাল্লাহ। ইমানর ইস্তেকামত। বিল আখের নিজেও শহীদ অইল। শাহাদতর ফরেও এজিদি অলে রসুলে পাকর আওলাদ অলর শরীলর উদ্দি হাজার হাজার ঘোড়া দুঁরইয়ে। হাজার হাজার ঘোড়া আওলাদে রসুলর লাশর উদ্দি দুঁরইয়ে। এবং সর মোবারকরে নেজার উঅর গাঁথি গাঁথি লইয়েরে তারা দামেস্কত গিয়ে এজিদর বাড়িত। এজিদর বাড়ির পাশে যেত্তে ফোঁইছ্যে, এ সময় স্লোগান দেদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। মুসলমানর গালত ইনত্ত মাথার টুপি আছে, গালত দাড়ি আছে, ফাঁচ ওয়াক্ত নামাজও আছে, আজান একামতও আছে। এগুনে নবীর আওলাদর ফরাজয় হঅর, এজিদ লম্পটর বিজয় বুলি হঅর। এডিল্লা, এডিল্লা তেক্কাওয়ালা মুসলমান এখনো আছে না নাই? যেন চরমোনাইর ফজইল্যে, চরমোনাইর ফীর, নাম ফজইল্যে। ইতা হদ্দে, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ তাহাজ্জুদ গুজার ছিলেন, তার কোনো গুণের অভাব ছিল না। হদ এজিদর তারিফ গরেদ্দে, চরমোনাইর ফজইল্যে। ফীরে যদি তারিফ গরে, মুরিদ অলে কি বন্যাই গরিবো না? এবেলা উনন। আর উগ্গা আইস্যে দে, ইবা বলে হেলিকপ্টার গরি আইয়্যে, হাফেজুর রহমান কুয়াকাটা। ইবা হদ্দে, কারবালার প্রান্তরে এতগুলি যে ঘটনা ঘটেছে, এই ঘটনার সাথে এজিদ সম্পৃক্ত নাই। অথচ বড় বড় কিতাবর মইধ্যে মুহাক্কিকিন অলে লিখ্যে দে, কারবালার ঘটনা ঘটনার পিছনে ফাঁচজন মাইনষরে বেশি দায়ী গইজ্যে, ফাঁচজন মাইনষর কারণে ঘটনা ঘট্যে। এর মইধ্যে 1 নম্বর অইয়্যে দে এজিদ, 2 নম্বর অইয়্যে দে ওবায়দুল্লাহ বিন জিয়াদ, 3 নম্বর অইয়্যে দে আমর বিন সাদ, 4 নম্বর অইয়্যে দে শিমর বিন জিলজাউশন, 5 নম্বর অইয়্যে দে খলি বিন এজিদ, যিবা সাইয়েদনা হুসাইনর গলার উদ্দি ছুরি চালাইয়্যে। এই ফাঁচজন অইয়্যে দে বড় এজিদ, ফাঁচজন অইয়্যে দে কারবালার প্রান্তরে ঘটনার পিছনে 1 নম্বর দায়ী। বড় গরি হঅ, নাউজুবিল্লাহ। ইতারা এজিদরে ভালা মানুষ হইয়েরে এডে আইজো ফন্না ফরায়। এতল্লাই ইতারার ছাত্র অলে এজিদর পক্ষে গায়। এজিদর দরবারত যেত্তে সৈয়দনা ইমাম হুসাইনর সর মুবারক লই গেইয়্যে, নিয়েরে ইতারা তুল্লু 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 নাচে। কিয়া? এজিদরে খুশি গরের দে। এক পর্যায়ে এজিদে হয় দে, আরে, আঁই পৃথিবীর হনো বাদশারে ন ডরাইতাম, উগ্গা মাত্র বাদশারে ডরাইতাম, ইবা আওলাদে রসুল ইমাম হুসাইন। ইবারে যেত্তে আজিয়া হাইত গরি ফেলাইয়্যে আঁর বারইট্যা অলে, তইলে আঁই আর পৃথিবীত কেউরে ভয় গইত্তাম ন, আঁই একজনেই গুরা পৃথিবী শাসন গইজ্যুম। আজিয়াত্তুন আঁই আর গুন্ডা থাইকতাম ন, আঁই আর ভাই বইনে বিয়া জায়েজ দি দিয়ান হইতাম ন, আঁই আর বেনামাজি থাইকতাম ন, আঁই আর মদ খাইতাম ন, মদর লাইসেন্স বিক্রি গইত্তাম ন, আঁই আজিয়াত্তুন বুজুর্গ সাজি যাইয়্যুম। নাউজুবিল্লাহ। হয় দে, আঁরে ফঅরি বাঁধি দঅ। আঁরে কি বাঁধি দঅ? এজিদে হয় দে, আঁরে উগ্গা পাগড়ি বাঁধি দঅ। পাগড়ি বাঁধি দে, ইবা ছোডখাডো এক্কান মাঠ অইলে অইয়্যে, হেলিকপ্টার আইয়েরে বইত ফারিবো। পাগড়ি। পাগড়ির এত ফোয়াইদ্দে জিনিস, ফঅরি বাঁধি। এলা আর উগ্গা জুব্বা গাত দিয়ে দে, ইমাম হুসাইনর গাত দিয়ে দে এডিল্যা জুব্বা গাত দিয়ে দে। এলা আঁরে তসবি দঅ। উগ্গা আসা মোবারক দঅ, লাডি। ইয়া আবার ফুরা বুজুর্গ না? লাডি টাডি লইলে না কেনা, বুজুর্গ অই যাইবো তো। আর উগ্গা হয় দে, জি হুজুর, অনত্তু উগ্গা লাডির দরকার, বয়স অই গেইয়্যে। আদে লাডি আঁরে আল্লামা ইদ্রিস রেজভী সাবে দিয়ে উগ্গা। এডিল্যা বুজুর্গ অলে দিয়ে দে তিন্নুয়া আঁর ঘরত আছে আইজো। আঁই ন লই লাডি। আঁই লাডি লইতাম ন, মইল্যে এদ্দুরত মরি যাইয়ুম, বস। লাডি কিল্লাই লইবো দে? ইদ্রিস রেজভী সাবে হয় দে, উগ্গা লঅ না, বোয়ালখালীর। আঁই হই দে, বাজান, যেডে বন্দুকর হাম অইতো ন, এডে লাডি দি কি? হয়, দূর বা, উগ্গা লঅ না। তে আঁই হই দে, আইচ্ছা, অনে উগ্গা দিয়ো। তে দিয়ে উগ্গা। আইজো আছে, কি সুন্দর লাডি। আঁই ন লই, লাডি লঅনি ইয়ান। হদিন মাইনষরে লোক দেহানো যার গই এরি। সালাতুন ইয়া। লোক দেহানো, আলহামদুলিল্লাহ, লোক দেহানো এডিল্যা আঁত্তে কিচ্ছু নাই। না ফঅরি আছে, না আবা কাবা জুব্বা আছে, না আঁর হঅর সঅর একবারে এত শাইন আছে। ভাত খাই দে এডে বউত ডাইল ভাজি রইয়্যে। ইন পোশাক টোশাক ইন বড় হতা ন। ইমাম শেরে বাংলা হুজুররে দেইক্যি দে এডিল্যা মানুষ এডে বউত আছে আজিও, আছে না নাই? ইবা কি এডিল্যা একবারে আজি ফারি চইলতো দে না? জুব্বা টুব্বা গাত দি চইলতো দে না? সিগারেটর গুলি ফইজ্যে দে কুত্তা কতুয়া আর অই গেইয়্যে নাই। এতাল্লাই ইবা ইমাম শেরে বাংলা আছিল। জুব্বা গাত ন দিলেও ইবা ইমাম শেরে বাংলা। সালাতুন ইয়া। এজিদ বালাখানাত্তুন নামের। ইতারা সর মুবারক লইয়েরে তুল্লু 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 নাচের। আওলাদে রসুলর নুরানি সর মুবারক বেক্কুন নেজার গরি লই গেইয়্যে দে এডে। এক পর্যায়ে ইমাম হুসাইনর সর মুবারকরে উরমিক্কা মেলা মাইজ্যে দে, এজিদর সামনে বলে ঠাস গরি এক্কান ফাত্তরির মধ্যে ফইজ্জে, বড় গরি হঅ, নাউজুবিল্লাহ। তারা অনরা দুখ অইলে কি হয়? উফ। সৈয়দনা হুসাইনে বলে দুখ ফাইয়ে, উফ হইয়েরে ঠোঁটরে বড়ি ফেলাইয়ে, আবার আস্তে গরি ঠোঁট মেলি ফেলাইয়ে। এডিল্যা দাঁতর ছাড়া বেগ্গুন ক্লিয়ার দেহা যায়। এজিদে এডিল্যা উগ্গা হোঁড়া মিক্কা লাডি লইয়েরে ইমাম হুসাইনর সর মুবারকর মাঝে দন্দন মুবারকর ফাঁকে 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 গুতাই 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 বেইজ্জত গরের। এক্কু না? অথচ এজিদর দরবারত লড়াচড়া ন গইজ্জো বাবু। এজিদর দরবারত যেত্তে সৈয়দনা হুসাইনরে আইন্যি, এই সমত ইতার তখন আছিল আফসোস, হায়রে, তোরা এত বড় ঘটনা কেনে ঘটাই ফেলাইলি? আঁই কি তোরারে এডিল্যা ঘটনা ঘটাইতাম হইলাম না? এডিল্যা এক্কানা আফসোস তো ন গরে। এডিল্যা হনো আফসোস ন গরে, বরঞ্চ উগ্গা লাডি দিয়েরে দন্দন মোবারকর ফাঁকে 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 গুতাই গুতাই বেইজ্জত গরের। তই উগ্গা বুড়া মানুষ ফিছদি গেইয়ে দে, ইবা রসুলর সাহাবা, নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, "এজিদ, তুই হন নবীর কলমা ফইজ্জস আঁরে কিনা হইত ফারিবি না?" হদ্দে, "কিয়া?" হদ্দে, "কিয়ার জোয়াব? আঁত্তু লাদ্দে তুই আঁর নবী মুহাম্মদর কলমা ন ফরস। কিয়া?" হদ্দে, "তুই আল্লার ঘরর ঢাকে এক্কান হজরে আসওয়াদ আছে দে হইত ফারস না?" হদ্দে, "ফারি।" হদ্দে, "ইয়ানর মাঝে আজি সাব অলে মেইফোয়া মরতফোয়া রাইত্যা ভর সই দে দে, খোয়াইশ গরি উগ্গা চুম দিত ফাইজ্জুম না। হনো আজি সাব উগ্গা চুম দিত ন ফাইল্লে, মনরে বুঝ দিত ন ফারে, আল্লাহ, কাবা ঘরত আইস্যি দে সইত্য, উগ্গা চুম তো দিত ন ফাইল্লাম। আজি অলর হইলজা দরফর দরফর গরে।" হদ্দে, "ইয়ান এত দামি কি অই গেল, উগ্গা চুমল্লাই এত দামি কি অই গেল? আঁর নুরুন নবীয়ে সারা জিন্দেগি মিলি উগ্গা চুম দিল দে ফাত্তররে। আজি কিয়ামত ফইজ্জন্ত লক্ষ লক্ষ মানুষ হজত গেলে উগ্গা চুম দিবাল্লাই ফঅল অই যাগই, কিয়া নবী চুম দি দে।" হদ্দে, "তই তুই হইত ফারস নি, আজি যে দাঁতর মাঝে তুই গুতর লাডি দি দিয়েরে, আঁরে চোখ দুনুয়া দি দেক্কি দে, আঁর নবীয়ে হাজার হাজার চুমা দি।" আঁর নবীয়ে এডে হাজার হাজার চুম দিয়ে দে, আঁই চোগে দেক্কি। উগ্গা চুম দিয়ে দে খেলাফতর ইয়ান যদি কিয়ামতর ফজর ফইজ্জন্ত লাই এত দামি অয়, তে নবীয়ে হাজার হাজার চুম দিয়ে দে ইয়ান দামি ন অয় নে? তুই কেন গরি গুতর? এতল্লাই হইদ্দে, তুই আঁর নবীর কলমা ন ফরস। ইয়া হক কথা হতে বুড়া ইবা ডরাইয়ে না? ইন হদ্দে এজিদর বাড়িত। ইন যাইয়েরে হনে হদ্দে? ডরাইয়ে না? কিন্তু আঁরা অনরা ডরাই। এক্কান কথা হনো বিচারত ফইজ্জন্ত হয় দে, হয় দুরুক গইব, দুরুক গইব। এডিল্লা হইয়েরে উড়ে দে। হক কথান হইন্নে ন। যদি আজি হক কথা হইতো, সমাজ এদ্দুর ফিছানে ন যাইতো। দুরুক গইব হই ছাড়ি দিয়ো দে। জিহাদ গরি ন ফারো। অথচ অনরা মুজাহিদে মিল্লতর বুকর ভুতর মানুষ। জিহাদত যাই অনরা। ছাড়ি দিয়ো দে, দুরুক গই। যার খোদারে যে জাগা দিবি তো গই, দুরুক গই, এডিল্লা হই দে। এই দুরুক গই হইন্নে অলরে বলে খোদায় ফছন্দ ন গরে। আঁই উগ্গা হাদিস শরীফত ফাইদি, ফোয়া অলরে ফরাইতাম গেই দে এডে। আল্লায় বলে ডাকিয়েরে জিবরিলরে হদ্দে, জিবরিল ইক্কা আয়। আকলিব হাজিহিল বালাদ। এ শহরগান উল্ডাই দে তো। শহরগান উল্ডাই দে। তে জিবরিলে হদ্দে, খোদা, অনে যেত্তে অর্ডার দিয়ো, আঁই উল্ডাই দিয়ুম। কিন্তু আঁই এক্কান হতা হইয়ুম না? হদ্দে কি? হদ্দে এই শহরত উগ্গা নেককার ফরেজগার মানুষ আছে দে। চোগর ফুতলিরে ইক্কাত্তুন ইক্কা গইত্তে যে সময় লাগে, এ সময় অনে বেকার ন, অনে খোদার এবাদত বন্দেগির মইধ্যে হইয়্যি, সুবহানাল্লাহ। আচ্ছা, এডিল্লা উগ্গা নেককার মানুষ, এডিল্লা উগ্গা ফরেজগার মানুষ থাকিলে, আঁই শহর ইয়ান উল্ডাই দিত ফারি নে? জিবরিলে হদ্দে। আল্লাত্তু গুস্সা আরো আগত্তুন বেশি ঠিক। ও জিবরিল, তোরে হইদ্দে উল্টাই দিবার লাই। জিবরিলে যাইয়েরে উল্টাই দিয়ে। আর ইয়ান এক্কারে বিয়ে ন ফরে, অইছে ন মাতো? তো আইয়েরে জিবরিলে হদ্দে, খোদা, আঁই তোর অর্ডার ফালন গইজ্জি, আঁই শহর উল্টাই দি। কিন্তু আঁই মনরে বুঝ দি ন ফারির দে, উগ্গা নেককার মানুষ ফইজ্জন্ত কেনে উল্টাই ফেলাইলাম। হদ্দে জিবরিল, তোর চোগত মাইজ্জে ইবা নেককার, আঁই খোদার চোগত ইবা নেককার ন। কিয়া? হদ্দে ইবা হনোদিন ফরিয়ার উফর ন গরে, বেক্কিন নিজর লাই গইজ্জে দে, নামাজ ফইজ্জে দে নিজর লাই, তসবি ফইজ্জে দে নিজর লাই, তাহলিল ফইজ্জে দে নিজর লাই, কোরআন শরীফ ফইজ্জে দে নিজর লাই। হনোদিন আরেকজনর উফকারত ন আইয়্যে। এতাল্লাই যিবা আরেকজনর উফকার ন গরে, এডিল্লা নেককার মানুষ আঁর হাছে ফাত্তা নাই। বড় গরি হও, সুবহানাল্লাহ। এতাল্লাই ফরিয়ার উফর গরন ফরিবো। উগ্গা মানুষ বেফথত যারগই। অনরা সমাজি অল মিলিয়েরে ইবারে ফথত আনন ফরিবো। ঠিক না বেঠিক? চেষ্টা গরিবেন। হইয়াতে এরি দিতে লাইগ্গুন দে। এরি ন দিলে এদিকে সুন্নি ভুতর কেনে ওয়াবি জনম নে? ইয়ে শেরে বাংলার এরিয়া ন নে? এডে গোটা দুনিয়া কে দুনিয়া সুন্নি ন নে? এডে ভুতর ওয়াবি কেনে জনম নে? অনরার হাইজ্জুতে। সালাতুন ইয়া। আইয়ুন, আইয়ুন এবালা কি হইর। এজিদে ঠাস গরি ডাব্বাত্তুন তলোয়ার বাইর গইজ্জে। হদ্দে তোঁয়ার ডইল্যা বুড়ারে এক্কু হবো হাডি ফেলি। আঁর দরবারত আইয়েরে আঁরে এডিল্যা গর্জি গর্জি হতা হইতে লাইগ্গো। হদ্দে এজিদ, তুই ইয়ান গইল্লে আঁই বড় খুশি অইয়ুম। এক্কু হবো আঁরে হাডি ফেলা। কিয়া? হদ্দে আঁই আওলাদে রসুল অলর উয়ারে যাইয়ুম গই, হাশর নশর ইতারার লই অইবো। আঁর হাশর নশর, হাডি ফেলা। আবার এজিদে ডাব্বত তলোয়ার ভরি ফেলি, ডাব্বার ভুতর। কিরে এজিদ, তুই আঁরে হাডিবি বুলি হই আবার ডাব্বার ভুতর তলোয়ার গলাই ফেলাইলি দি? হদ্দে না, আঁই এক্কান জিনিস চিন্তা গইজ্জি। কি? হদ্দে অনর গালর মাইজ্জে দাড়ি মোবারক যেদিন দের সাদা, এক্কান দাড়ি তো কালা নাই। তো গালর মাইজ্জে দাড়ি সাদা অইলে ইবারে বলে খোদায় শরমায়। গালর মাইজ্জে দাড়ি সাদা অইলে ইবারে খোদায় শরমায়। হদ্দে আঁইও তোঁয়ারে তাইলে শরমাইলাম, খোদার সুন্নত ফালন গইল্লাম। হদ্দে, তুই তো বড় বড় ভন্ড মুফতি আনা দের। ও মুফতি, তোর ডইল্যা মুফতি আঁই ঢিলা ন গরি, হদ্দে তোর ডইল্যা মুফতি দি আঁই ঢিলা ন গরি। তোর মুফতির কাতারো ফরম। 1 কোটি সাদা দাড়িওয়ালা এক ফাল্লাত দিলে, উগ্গা নবীর আওলাদরে এক ফাল্লাত দিলে বরাবর অইতো ন। আর তুই দাড়িওয়ালারে ইজ্জত গইল্লি, নবীর আওলাদরে বেইজ্জত গরর। ভন্ড মুফতি। তাইলে এজিদ সম্প্রদায় বেগ্গুন মুফতি। এডে মুয়াজ্জিন নাই। বেগ্গুন মুফতি। এজিদের সম্প্রদায় বেগ্গুন মুফতি। এজিদে হদ্দে কিরে, মানুষ ইবা বুড়ো, ধাক্কা মাইল্লে ফরি যাইবো গই। ইবা এডিল্যা গরি কেনে গর্জি গর্জি আঁরে বিষ মারি ফেলার? নিশ্চয় ইবা একা ন। ইবার ফিছদি লক্ষ মানুষ। এজিদর হইলজা গুইলজা বাইর বলে চুর চুর অই গিয়ে। লাস্টে ডাক্কি, গুন্ডা বাহিনী অলরে ডাক্কি, হদ্দে কিয়া? হদ্দে আঁই ভয় গরি, অবস্থা ফাল্টি যাইত ফারে। তাড়াতাড়ি গরি ইমাম হুসাইনর সর মোবারক ইবারে দামেস্কর জমিনত ন রাকিবি। ইবারে লইয়েরে যাগই, নীল দরিয়া ফার অইয়েরে, মিশরত যাইয়েরে, অরণ্য জঙ্গলর মাঝখানে এক মাথা গর্ত খুঁড়িয়েরে, ইবারে গারাই ফেলাইবি, গাতাই ফেলাইবি। একদিন হুসাইনি সম্প্রদায় জিন্দা অইলে দামেস্কর জমিনরে উল্টাই ফেলাইবো। এতাল্লাই আঁত্তে বড় ভয় লাগের দে, হুসাইনর সর মোবারক আর দামেস্কত রাইকতাম ন, ইবারে মিশরত লই যাগই। বড় গরি হও সুবহানাল্লাহ। তহন ইতারা হোঁচ দি বেড়াইয়েরে রক্ত ফরে আইজো ফইজ্জন্ত, তাজা রক্ত। হোঁচ দি বেড়াইয়েরে লই যারগই। তই সৈয়দা জয়নব বিনতে ফাতেমা, অর্থাৎ ইমাম হোসাইনর ছোড বইন, ইমাম হোসাইনর ছোড বইন, ইবার নাম অইলদে সৈয়দা জয়নব বিনতে ফাতেমা। সৈয়দা জয়নব বিনতে, ইবা ইমাম হুসাইনর ছোড বইন। ইবা হদ্দে বইন শেহের বানু, শেহের বানু ইবা ইমাম হুসাইনর বিবি, রুবাব অইয়ে দে ইমাম হুসাইনর বিবি। অ বইন শেহের বানু, তোঁয়ারা আঁরে বিদায় দঅ। আঁই তোঁয়ারার লই মদিনা শরীফ যাইতাম ন। আঁই যাইয়ুম গই দে আঁর ভাইয়র সর মোবারক হডে লই যার এডে যাইয়ুম গই। তই অনে উগ্গা মহিলা, মাইয়াফোয়া মানুষ, এতুগুন গুন্ডা অলর লই কেনগরি যাইবেন? হদ্দে আঁই গুন্ডা অলর লই যাইতাম ন। ইতারা লই যাউক গই আঁর ভাইয়রে। আঁই প্রয়োজন অইলে 2 দিন ফরে, 3 দিন ফরে যাইয়ুম। তই অনে হডে লই গেইয়্যে, কেনগরি লই গেইয়্যে, ফথ কেনে চিনিবেন? হদ্দে আঁত্তু এক্কান স্পষ্ট ফথ চিনিবার রাস্তা আছে। ইয়ান কি? আঁর ভাইয়র খুন মুবারকত গন্ধ নাই। আঁর ভাইয়র খুন মুবারকত্তুন মেশক আম্বরর খুশবু বাইর অর। আঁর ভাইয়র রক্ত যিন্দি যিন্দি এক ফোডা ফইজ্জে, ইন্দি ইন্দি মেশক আম্বরর খুশবুর রাস্তা বনি গেইয়্যে। আঁই রাস্তা ইবা ধরি ধরি যাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। একদিনত্তুন 2 দিন অইলে রক্ত ভাসি যাইবো, কেনে রে? 6 মাস লাইগ্গিল বলে, সৈয়দনা হুসাইনরে নিয়েরে দফন গইজ্জে দে। এই 6 মাস ভর রক্ত তাজা তাজা ফইজ্জিল, মেশক আম্বরর খুশবু বাইর অইয়িল। বউত রাজা বাদশা অলে একদিনর লাই, এক রাইতর লাই কিনিয়েরে রাইক্কিল দে, এডে আল্লাহর পেয়ারা রসুল আইয়েরে বেড়াই গইজ্জে দে হুসাইনরে, এই রাজা বাদশা অলে দেখিয়েরে গটগটাই কলমা ফরি মুসলমান অই গিয়ে। লই গেইয়্যে মিশর। নিয়েরে অরণ্য জঙ্গলর ভিতরে দফন গইজ্জে। তারা দফন গরি আই ফেলাইয়র। এই খুশবু ধরি ধরি যায় সৈয়দা জয়নব বিনতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। গুজরি গুজরি হাঁদে দে ভাইয়র লাই। এই হাঁদনির আওয়াজ ইবা বলে বাতাসে লই যাইয়েরে অনর বরাবর ফুরা মিশর শহর, মিশর রাইজ্যর মইধ্যে ছড়াই দিয়ে। ফারে না ন ফারে? রসুলে পাকে ওহোদর মাঠত আতিক্কা ডাক দিল দে, মুসলমান যেত্তে বেগ্গুন লুকি গিয়ে গই। হুজুরে গর্তর ভুতর ফরি গিয়িল। এত্তুন উডিয়েরে উডর ফিডির উঅর ডাক দিয়ে দে, আনান নাবিয়্যু লা কিযবুন ওয়া আনা ইবনু আব্দুল মুত্তালিব। এ হতা হই ডাক দিল দে, আওয়াজ ইবা বলে 40 মাইল গেইয়্যিল। লুকি গেইয়্যিল, এত্তুন বাইরে হদ্দে ভাই, আঁর নবী শহীদ অইয়্যে বুলি হনে হইয়্যে দে, আঁর নবী জিন্দা আছে, এহনো আঁর নবীর কণ্ঠ উন্নি। এইল্লা হাজার হাজার মানুষ আবার ওহোদত আইয়েরে নবীরে বেড়াই ধরি ফেলাইয়্যে, সুবহানাল্লাহ। হযরত সৈয়দা হাজেরা রাদিয়াল্লাহু তাআলা আল্লাহর ঘরর ঢাকে আঁডি আঁডিয়েরে আজইন অইলে ইসমাইলরে তোয়াইতো। ও ইসমাইল, ও ইসমাইল, আসতে দেরি অইলে তোয়াইতো দেরি। আওয়াজ ইবা বলে আল্লায় 40 মাইল ফোঁছাইতো। যেডে আছে সৈয়দনা ইসমাইল এত্তুন চলি আইস্তো। তই রসুলর আওলাদে হাইন্দে দে, আল্লাহ রাজি অইয়্যে দে, আওয়াজ ইবা বলে গুরা মিশর শহরর মইধ্যে ছড়াই গিয়ে। মানুষ অলে হদ্দে মেশক আম্বরর খুশবু হত্তুন আইয়্যে? এত সুন্দর নুরানি কণ্ঠে হাঁদের দে ইবা হন? চলো রুহ টানের যাই। আস্তে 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 ফাআরর ভিতরে আই গিয়ে দে লক্ষ লক্ষ জনতা। বড় গরি হঅ সুবহানাল্লাহ। আম্মা, অনে এহন ফরিচয় ফাইয়্যুম না? আঁই রসুলে পাকর আওলাদ, আঁই ইমাম হুসাইনর ছোড বইন, আঁই খাতুনে জান্নাত মা ফাতেমার বেটি, মওলা আলী শেরে খোদার বেটি। আঁর ভাই হুসাইনরে কুফাবাসী অলে জ্বরাই দিয়ে দে, আঁর ভাইয়র ধড়গান কুফা শহরত, আঁর সর মোবারক আনিয়েরে এজিদর নেতৃত্বে এই জাগার মাঝে দফন গইজ্জে গুন্ডা বাহিনী অলে। আঁই আঁর ভাইয়র সর মোবারকরে বুগত লই কিয়ামত ফইজ্জন্ত থাকিবার লাই চলি আইস্যি দে। বড় গরি হঅ সুবহানাল্লাহ। মিশরবাসী অল বেগ্গুনে আবার সর মোবারক ইবা তুইল্লি। তুলিয়েরে ইবারে সুন্দর গরি গোসল দিয়াইয়্যে। ইবারে সাদা কফন ফিঁদাইয়েরে ইয়ান দি দফন গইজ্জে দে। বিশ্ববিখ্যাত জানাজা অইয়্যে বুলি হঅর মিশরত। সুবহানাল্লাহ। কে লুকাই ফেলাইলো? আল্লায় ভাই তুলিত ফারে না ন ফারে? বিশ্ববিখ্যাত জানাজা অইল হদ্দে সর মোবারকর জানাজা। ইঁত এক্কান মাজার বাঁধি দিল ইতারা। মাইয়াফোয়ারে এক্কান হুজরা শরীফ বাঁধি দিল। মাইয়াফোয়া ইবাল্লাই উগ্গা খাদেমা দিল। এবেলা আরার ভাষা, ফারার ভাষা, ইমাম হোসাইনর রওজা পাকত আইয়ের দে, 10 জনে হাইয়েরে ফুরাই ন ফারের। কিতাবত লেখের দে, সৈয়দা জয়নব বিনতে ফাতেমার মাজার শরীফ ইমাম হোসাইনর পাশে। আর বাসকে এখতেলাফ গরিবাল্লাই, হদে ওর শেষ বয়সত মদিনা শরীফ চলি আইস্যে, জান্নাতুল বকির মইধ্যে ওরে দফন গরা গিয়ে। এডিল্লা কথা হইয়ে। আচ্ছা, যাই হোক, ইয়ান পর্ব এদিকে শেষ। মিশরর বাদশা এক্কান এলমর মরকজ, এক্কান মাদ্রাসা বিশ্ববিখ্যাত দিবাল্লাই যেত্তে নিয়ত গইজ্জে, জাগা তো অদ্দে হনো মিক্কা ন ফার। তে একদিন রাতে রসুলে পাকে খাবত দেখার দে, আই মিশরর বাদশা, তুঁই এক্কান এলমর মরকজ খুলিলি, আঁর নানাজান, আঁর কলিজার টুকরা হোসাইনর মাজারর আশেপাশে বিশাল জাগা, ইয়ানরে ডঁর গরি হাডি কুডি, এডে এই মাদ্রাসা গরো। এই এডে মাদ্রাসা গইজ্জিল দে, ইয়ানর নাম অইয়্যে দে মিশর জামিউল আজহার ইউনিভার্সিটি। এবং ইয়ান এককালে পৃথিবীর মইধ্যে স্বীকৃতি আছিল। মিশর জামিউল আজহারত্তুন যদি কেউ লেখাপড়া গরি আইস্তো, ইবা পৃথিবীর যে হনো রাষ্ট্রর মইধ্যে ইবার সনদ ইয়ান কবুল আছিল, ইবা স্কেল ফাইতো, সরকারি বেতন ফাইতো। তবে এহন ইয়ান ক্যান্সেল গরি দিয়ে। এহন মিশর ইউনিভার্সিটি বাংলাদেশত তো কি নাই, মূল্য নাই। এনে ফরি আইবে তুই মিশরত্তুন আইস্যি ইয়ান হইবো, কিন্তু সার্টিফিকেট ইয়ান হামত লাইগবো ন। এই দেশর সার্টিফিকেট লাগবে স্কেল তুলিবার লাগি। হিংসা গরি ব্রিটিশে ক্যান্সেল গরি দিয়ে। ব্রিটিশে। আজি ইমাম হোসাইনর আশেপাশে চাইরোদি এলমে দর্স তদরিস চলের এবং 12ই রবিউল আউয়াল শরীফত এই মিশর জামিউল আজহারত্তুন উগ্গা মিছিল বাইর দে, জুলুস বাইর দে, 100ত্ত উট বলে ন কুলোয়। তবরুক বিতরণ গরে দে, 100ত্ত উট জরাইলে ন কুলোয় বুলি হর। চিন্তা গরন নি? এতাল্লাই যেডে রসুলর আওলাদ গিয়ে এডে জুলুস বাইর অয়। জামে আহমদিয়া সুন্নিয়াত্তুন জুলুস বাইর অয় ন? নবীর আওলাদ আইস্যে দে। আজিয়া আঁরা মিটিং গইজ্জি এডে ইমাম শেরে বাংলা হুজুরর দরবারত্তুন। আঁই হইদি ইবার জমানার মাঝে জুলুসর চর্চা ন আছিল। আর নইলে ইমাম শেরে বাংলারে সভাপতি বানাই গোটা বাংলাদেশে জুলুস গইত্তো, ঠিক না বেঠিক? জুলুস এত ন আছিল। এহন জুলুস চালু অইয়্যে। এহন ইমাম শেরে বাংলা হুজুরর দরবারত্তুন যদি জুলুস বাইর ন অয়, তইলে আঁরা শর্মিন্দা থাইক্কুম। এতাল্লাই 11ই রবিউল আউয়াল এই দরবারত্তুন জুলুস গোটা হাটহাজারী বিয়াপি অন ফরিবো, বড় গরি। আজি মিটিং অইয়্যে, আগামী শুক্রবারে আবার মিটিং অইবো। অনরা এশার নামাজর ফর এক্কানা হাজিরি দিবেন আগামী শুক্রবারে। ইনশাআল্লাহ গরু দিয়নিয়ে গরু দিবো, মইষ দিয়নিয়ে মইষ দিবো। আঁরা বইয়েরে এক্কানা পরিচালনা গইজ্জুম দে। হুজুরে খাবাই ফেলাইবো, বেক্কুনরে জুলুস গরাইবো, তবরুক খাবাইবো। এতাল্লাই অনরার হক, অনরার দাবি। মিটিংঅত যাইবেন আগামী শুক্রবার এশার ফরে। জুলুস কামিয়াব গরিবেন। এক জুলুসে হাটহাজারীর জমিনত দুশমনর রসুলর হইলজা গুইলজা ভাঁই যাইবো দে, বেহোশ অই যাইবো। আইদ্দে বছর আবার হোশ অইবো দে জুলুস চাইবার লাই। তাইলে জুলুসর হনো বিকল্প? সালাতুন ইয়া। ইন্দি এজিদে হযরত ইমাম জয়নুল আবেদিনরে এবং ইবার মা বইন অল উয়ারা যারা আছিল, বেক্কুনরে জেলখানার ভিতর গলাই দিয়ে। দামেস্কর কেন্দ্রীয় জেলখানার ভিতর ঢুকাই দিয়ে। নাউজুবিল্লাহ। এজিদে কিচ্ছু ন গরে বুলি হদ্দে, ইতারা ইতিহাস ন ফরে না। জেলখানার ভিতর গলাই দিয়ে। বউত দিন বাদে এজিদ দেখেদ্দে চাইরোদি আস্তে আস্তে বাতাস উল্টো ফিরের। বাতাস উল্টো ফিরের। তখন ইমাম জয়নুল আবেদিন হুজুরর হাছে যাই হদ্দে, হুজুর, আঁই অনর বাফর লই হনো রকমর খারাপ আচরণ ন গরি। ইন ওয়াবি অলে ফরায় ক্লাসত। এই এজিদর হতা ইন ইতারা কিতাব বানাইয়্যে। আঁই অনর বাজির লই হনো নম্বর বেয়াদবি ন গরি, হনো হারাফ আচরণ ন গরি। ইন বেগ্গিন আঁর বাড়িত কুত্তা অলে গইজ্জে দে, আঁই ন জানি। অনে আঁর লই গোস্সা ন অইয়্যন। আঁই অনরে এক হঅর ভাতর দঅত দিতাম আইস্যি দে। অনে এক অক্ত হানা অনর মা বইনর লইয়েরে আঁর দরবারর মইধ্যে আঁর লই হাইবার লাই, আঁই অনরে এক অক্ত ভাত হাইবার লাই দঅত দিতাম আইস্যি। হুজুরে কি হঅর? কমবখত মলউন। এই চঅ, কমবখত মলউন, তোর উঅর খোদার লানত। ইয়ান কোরআন শরীফ দি, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, যারা আল্লাহ এবং রসুলরে হষ্ট দে, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা, তার উঅর খোদার লানত দুনিয়াতও আখিরাততও। এতল্লাই ইমাম জয়নুল আবেদিনে হঅদ্দে, এই কমবখত মলউন, এজিদর মতো বাদশারে হঅদ্দে, কমবখত মলউন, তুই আঁর লই এতক্ষণ যাবত যিন হইলি বেগ্গিন মিথ্যা হতা। তুই আঁর বাফরে এই হোঁড়া লাডি দিয়েরে গুতই গুতই বেইজ্জত গরদ্দে। ইন আঁরে কে হইয়্যে দে ন, ইন মইধ্যে আঁই উপস্থিত আছিলাম। আঁর সামনে আঁর বাফর দন্দন সব মোবারকত গুতইয়্যস দে। আঁর মা বইন অল বেগ্গুন সাক্ষী আছে। আবার হন আক্কলে তুই হইলি দে, আঁর বাফর লই হনো হারাফ আচরণ ন গরস। ধরি ফেলাইয়্যে, ধরি ফেলাইয়্যে। চোর ধরা হাইয়্যে না? ন হাতে, ন হাতে, ন হাতে মরি গেল। তোর ডইল্যা এজিদর লই এক অক্ত হানা হাইতাম ন। কিল্লাই? কিয়ামত ফইজ্জন্ত আঁর নানা জানে সাজাইয়্যে দে বাগান ইয়ানরে, আঁর বাফেও সাজাইয়্যে, আঁইও সাজাই যাইতাম চাইদ্দে। আঁই আজিয়া তোর লই হানা হাইলে, আঁর এডে হোসাইনর রক্ত আছে দে ইয়ান বুঝা যাইতো ন। আঁই তোর লই হনোদিন হানা হাইত ফাইত্তাম ন। তোর লই যদি এক অক্ত হানা হাই ফেলাই, কিয়ামত ফইজ্জন্ত আঁর নানা জানর উম্মত দাবি গরিয়েরে ওই দুশমনে রসুল অলর ঘরে ঘরে, ঘরে ঘরে হানা হাইবো। এতাল্লাই ইয়ান সুন্নতে জয়নুল আবেদিন বুলি হইবো। এতাল্লাই দুশমনে রসুলর ঘরত হঅন্নান জায়েজ নেই দে, ইয়ানর দলিল কায়েম গরি যাইয়্যুম দে। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই তো ইমাম শেরে বাংলা হুজুরে 11 আনো তার তোলাইতো। ও ওয়াহাবি অলরে মাইয়াফুয়া ন দিবা নি হঅ, এত্তুন মাইয়াফুয়া ন আনিবা নি হঅ, ইতারারে অডক বডক ন গরিবা, হালুয়া ন গরিবা, ইতারারে ইদ্দা ফিতরা ন দিবা, কোরবানির চামড়া ন দিবা, হামাখা কিছু গরি ন ফাইল্লেও, আঁড়িবার সমত ইতা চাইয়া বেড়া বেড়াই অইলেও উমুরি দিবা, বড় গরি হঅ সুবহানাল্লাহ। আজি এ জাগার মইধ্যে ইতারার মাইয়াফুয়া আনিয়েরে এডে ঘরে ঘরে বউ বানাই ফেলো। ইতারার মাইয়াফুয়া বিয়া দঅ। ফুছার লইলে ওয়া মাইয়াফুয়া কারে বিয়া দিলা? কেন গইজ্জুম? এক্কা সাইডি দি দেরি। ভাতল্লাই। ফুছা ফার হজম গইজ্জে দেরি। এডিলে হঅ না না হঅ। এই সমস্ত মুনাফেক, এইগুলোর চেহারা দিয়ে মওতর বিছানাত কাফন ফিঁদানোর ফরে চেহারা বিগড়ি যাইবো। ইমানদার অলর চেহারা বিগড়ি যাইতো ন। এতাল্লাই ইমানদাররে জানাজার নামাজর ফরেও দেখাইবেন, কবরর ফরেও দেখাইবেন, কে চাইতো অইলে। সুবহানাল্লাহ। চেহারা দেখন না, নাজায়েজ হঅ দে হারা? যারাগিন বদলি গেইয়্যে। যারাগিন কি গেইয়্যে? বদলি যাইবো। কবরর ভুতরেও দেখাইবেন। দেখাইবেন ইমানদারর চেহারা। আর নুর নবীরে ন চাই না কবরর ভুতর? চেহারা ইয়ান খুলিয়েরে মৌলা আলী শেরে খোদা। দেখেন হুজুরর ঠুঁট মুবারক লড়ের। তে ইমাম মৌলা আলী শেরে খোদা কান্নান লাগাই দিয়ে হুজুরর ঠুঁট মুবারক লড়ের। তে হুজুরে হঅদ্দে, "রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি।" কবরর ভুতর শুয়াই দিয়ে দে, মরা বুলি হইয়েরে হুজুর জিন্দা। সাহাবা অলে মরা ন হয়। এতাল্লাই সাহাবা অলে জানাজা ন ফরে হুজুর। হুজুরর জানাজা ন অয়, জিন্দা নবীর জানাজা ন অয়। কাতারে কাতারে আইয়েরে, "আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ।" এডিল্যা হইয়েরে সালামি দিয়ে দে। জানাজা ফইজ্জে দে এল্যা হনো দলিল নেই কিতাবত। গাড়ি বেলা টাইম গরে তোঁয়াত্তে। সালাতুন ইয়া গোসা জানি হানা। হ্যাঁ। হামলা চালাইবো দে এডে। ইমাম শেরে বাংলার আশেপাশে হামলা চালাইবো দে কিয়া? টিঁয়া দি দি, টিঁয়া দি দি, সুন্নিরে ওয়াহাবি বানাইবো দে। ইয়া মাইজভান্ডার দরবার শরীফর চারিওদি বেগ্গুন ওয়াহাবি। চাইরোদি, ফুগুদি গেলে ওয়াবি, উত্তরদি গেলে ওয়াবি, দইন্দি গেলে ওয়াবি। হতন মাদ্রাসা বন অরি। মৌলভী সুলতানর মাদ্রাসা। হদে এই দরবারর চাইরোদি যদি ওয়াবি গরিত পারি। এন এক্কান সময় আইবো দে, মানুষ আইবাল্লাই দিতাম না, আটক গরি ফেলাইয়ুম। মাইজভান্ডার দরবার শরীফ গরু ছল আইতাম দিতাম না, আটক গরি ফেলাইয়ুম। এ নিয়ত গরদ্দে। এতালে ইমাম শেরে বাংলার এরিয়ার মধ্যে হামলা চালাইবো দে। টিঁয়া ল, আইয়ো। টিঁয়া ল, আইয়ো। মসজিদ বাঁধি দিয়ো। সালাতুন ইয়া। আইয়ো ইমামে, ইমাম জয়নুল আবেদিন হুজুর খানা ন খাইল। এজিদর মতো বাদশার লগে খানা ন খাইয়ুম। আঁত্তে এডে হুসাইনর রক্ত আছে। এজিদ ফেল গইজ্জে না পাস গইজ্জে? ফেল গইজ্জে। এজিদ বউত দুরন্ত চালাক আছিল। হদে আচ্ছা, আর এক্কান হই। হদে আচ্ছা হুজুর, আগামী কাইল শুক্রবার দামেস্কর কেন্দ্রীয় জামে মসজিদত জুমার নামাজসান অনে ফরাইত ফারিবান নি? ইতার খেয়াল অইয়্যে দে, নামাজ যদি ফরাইত যাই দে অয়, তইলে দামেস্কর মাইনষে হইবো দে, আঁর লয় আওলাদে রসুলুল্লাহর হনো দ্বিধাদ্বন্দ্ব নাই। ইমাম জয়নুল আবেদিন সরল সোজা। হদে হাঁ, নামাজ আঁই ন ফরাই হনে ফরাইবো? আঁই হার ফিছদি ফইজ্জুম হঅ না? আঁরা তো ইমামর গুষ্টি, তোরা বেগ্গুন মুক্তাদির গুষ্টি। এই এজিদ, আঁর আব্বাজানর নাম ইমামে হুসাইন, আঁর বড় আব্বার নাম অইয়্যে দে ইমামে হাসান, আঁর বড় ভাইয়র নাম অইয়্যে দে ইমাম আলী আকবর, আঁর ভাই মুহাম্মদর নাম ইমাম মুহাম্মদ, আব্বাসর নাম ইমামে আব্বাস, আঁর নাম ইমাম জয়নুল আবেদিন, আঁর ভাই ছোড ভাই দুধর বাচ্চা 6 মাসর, ইবারও আঁর নবীর উম্মত অলে, আঁর নুরুন নবীর উম্মত অলে, কিয়ামত ফইজ্জন্ত আঁর ভাই আলী আসগররেও ডাকিবো দে ইমামে আলী আসগর। ইমামর উপযুক্ত ন? 6 মাসর বয়সর বাচ্চা, ইবার নাম ইমামে আলী আসগর। বড় গরি বল। ইবার নাম ইমামে আলী আসগর। তা আঁরত ইমামতি ন গরি হারত গরিবো? খালি জুমার নামাজর ইমামতি আঁই গইজ্জুম। এজিদ ভিতরে ভিতরে খুশি। দি পাবলিসিটি গরি। আওলাদে রসুল হযরত ইমাম জয়নুল আবেদিনে ইমামতি গরিবো। অনরা হুজুরর ফিছে নামাজ ফরিবাল্লাই আইস্যো। লক্ষ লক্ষ জনতার ভিড় জমি গেইয়্যে। হুজুরে আস্তে গরিয়েরে খুতবা দিবাল্লাই উইট্টে। পাগড়ি বাঁধিল। ইয়া তো ফঅরি ঘরত্তুন বাঁধি আইস্যে গই। এইল্যা বউ ন আছে? হ্যাঁ, মসজিদত সুন্নত ফরিয়েরে ফরজর আগদি ফঅরি বাঁধন। অয় না? ইন অইয়্যে দে নিয়ম। ওয়াজত উডিলে ফঅরি বাঁধন। মাইনষে দেইয়েরে সুন্দর লাইবাল্লাই। কিন্তু ফঁতে ঘাটে ফঅরি বাঁধি বাঁধি আঁডন। ফেশাবখানাত ফইজ্জন্ত ফঅরি লই যন। ইন শয়তানিয়া ছাড়া আর কিচ্ছু ন। ইন ফঅরিরে বেইজ্জত গরদ্দে, ইজ্জত দেদ্দে ন। সাইদে হুজুর পাগড়ি শরীফ বাঁধিল। চেহারাত্তুন নূর জ্বলের, আওলাদে রসুল তো। এন উডি মাত্তর খুতবা শুরু গইজ্জে, الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين. ফইল্যা শুরু গরের দে আল্লাহর তারিফ, তারফরে রসুলে পাকর দরুদ শরীফ ফরের, তারফরে খলিফাতুর রসুল সিদ্দিক আকবরর নামে খুতবা ফরের। মানুষ বলে হান আড়াল গরি চাই রইয়্যে, যেত্তে বলে ফারুক আজমর নামে খুতবা ফরের, সৈয়দনা ওসমান জিন্নুরাইনর নামে খুতবা ফরের। মাইনষে হদ্দে এডিল্যা খুতবা তো আর হনোদিন ন উনি। যেত্তে বলে মওলা আলী শেরে খোদার নামে খুতবা ফরের, খাতুনে জান্নাত মা ফাতেমাতুজ জাহরার নামে খুতবা ফরের, ইমামে হাসান, ইমামে হুসাইনর নামে যেত্তে খুতবার টান দিয়ে, মানুষ বলে হু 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 গরি হাঁদের। ও খোদা, যে পবিত্র জাত অলর নামে খুতবা ন ফইল্যে জুমার নামাজ আদায় ন অয়, এডিল্যা জাতর গলার উদ্দি ছুরি চলাই দিতে হন। আজিয়া নামাজর ফরে দামেস্কর জমিনত্তুন তোয়াই বাইর গরি ফেলাইয়্যুম। বড় গরি হঅ, সুবহানাল্লাহ। মানুষ উঠতে রক্ত গরম অই গেইয়্যে, জজবা আই গেইয়্যে, হায়রে হায়রে কি সুন্দর খুতবা। জাহান্নামে খুতবা ন ফইল্লে জুমা ন অয়, এডিল্লে জাতরে জ্বর আইয়ে দে ইতা হঅ। এজিদে তাড়াতাড়ি হদ্দে, খুতবা বাইট্টা গরো। ইমাম জয়নুল আবেদিন, খুতবা বাইট্টা গরো। খবরদার কমবখত মলউন, তোর হুদার লানত। হারে হদ্দে তুই খুতবা বাইট্টা গরিবি? তুই অবৈধ সরকার। আর আঁই মসজিদর মাঝে বৈধ ইমাম। আঁই বৈধ ইমামর কথা চলে দে মসজিদত, তোর সরকারর কথা চইলতো ন। আর তুই হনো খোয়াইশা সরকার ন, তুই অইয়স দে অবৈধ সরকার। তোর বঅত্তুন তুই জুলুম গরি লই ফেলিয়স দে। তোরে তোর বায় ইচ্ছা গরি ন দে। এজিদ, তুই উমাইয়া বংশ, আঁই তোর বংশর নামে খুতবা ন ফরি, আঁই খুতবা ফরি দে যে রসুলর নামে, ইবা আঁর নানাজান রসুলর নামে খুতবা ফরি, আঁই খুতবা ফরি দে খলিফাতুর রসুল সিদ্দিক আকবর, ইবা আঁর নানাজানর খলিফা। আঁই খুতবা ফরি দে সৈয়দনা ওমর ফারুক আজম খলিফাতুল মুসলিমিন। আঁই খুতবা ফরি দে ওসমান জিন্নুরাইন খলিফাতুল মুসলিমিন। আঁই খুতবা ফরি দে মৌলা আলীর নামে, ইবা আঁর দাদাজান। আঁই খুতবা ফরি দে মা ফাতেমার নামে, ইবা আঁর দাদিজান। আঁই খুতবা ফরি দে হাসান আর হুসাইনর নামে, ইন আঁর আব্বাজান। আঁই আঁর গুষ্টির নামে খুতবা ফরি দে এজিদ, আঁই তোর গুষ্টির নামে ন ফরি। জোয়াব দঅ দে, দিয়ে না? অ কথা হইয়ে না? তে হডিল্লে মুসলমান চেতনা ন অইয়ে দে? মরিবার লাইক্কানা কিছু জোগাড় গরো না। হই, এজিদ বলে লাজবাব অই গিয়ে। হুজুরে ইচ্ছা মতন খুতবা ফইজ্জে। এই খুতবা এখনো সুন্নি মসজিদত আছে না নাই? ইমাম সাব তারা সানি খুতবা যিবা ফরে, ইবা ইমাম জয়নুল আবেদিনর খুতবা। খোদার কসম গরি হইদ্দি, এক্কান ওয়াবি মসজিদত শুক্রবার দিন গলিবে গই। গলই, ফিছদি ডেবাল লই এলান দি বই থাইবো, উজু কালাম ন বানাইবো। উজু ছাড়া গলিবে দে। ফিছদি এলান দি বই থাইবো। ইতারা বেয়াগ্গিন গরা শেষ অইলে, যেত্তে নমাজত থিয়াই যাইবো, অনে নেলিয়েরে আই ফেলিবো। আইয়েরে সোনার উয়ার ফানি দি ফইলে গোসল গরি ফেলিবো। সোনার উয়ার ফানি দি গোসল গরি, তারফরে অক্তিয়া জোহরগান ফরিবো। তই ইয়েরে হইবে দে বয়ানি সাব হইয়ে দে কথা ঠিক। এডে ইমাম জয়নুল আবেদিনর খুতবা হনো ওয়াবি মসজিদত নাই। আশরাফ আলী থানভী লেইক্কে দে ইবা আছে দে। তই এজিদ নাই হদ্দে, এজিদি সম্প্রদায় নাই বুলি হদ্দে হনে? আছে না নাই? বেক্কুন এজিদ, এজিদি সম্প্রদায় বেক্কুন। ইমাম জয়নুল আবেদিনর খুতবা আঁরার সুন্নি অলর মসজিদত সানি খুতবা হিসাবে আছে না নাই? এই খেয়াল রাখো। আরে, হযরত গাউস ভান্ডারীয়ে খুতবা জয়নুল আবেদিন হুজুররে বে ফইজ্জে, ফইজ্জে না? বা ভান্ডারীয়ে ফইজ্জে না ন ফরে? আলে মাইজভান্ডার বেয়াগ্গুনে ফইজ্জে না ন ফরে? শাহেনশাহী সিরিগুড়াও ফরে না ন ফরে? বাস ফরে না? ইমাম শেরে বাংলা কেবলায়ে কাবায়ও ইমাম জয়নুল আবেদিনর খুতবা ফইজ্জে। আজি এই খুতবা ওয়াবি হনো মসজিদত নাই। এই নাই, এডিল্লে নাম ধরি ধরি দেখাই দি দে, হদে বে গাইল দে, বেশি গাইল দে। সুন্নি অলে হদে ন হল্লাল আর হদে অয়, বে এক্কানা গাইল দে। কি গাইল্লাম দি আর আমি হই ন ফারি। আচ্ছা, এত বড় মাহফিলত আঁই কি আর খানকির ফোয়া ডাকি নে? তো গাইল্লাম দি কি দিলাম আর গাইল কি দিলাম? আঁরাও তো মাঝে মধ্যে হল্লাল আর হদে অয়, এই এক্কানা গাইল দে। সালাতুন ইয়া। আঁই মরিলি, ইন হইন ফাইতা ন। আইজকাল তোঁয়ার এত বড় বড় অ্যামাউন্ট লইয়েরে আইয়ের দে। ইমাম শেরে বাংলা হুজুরর দরবারর ফাশে ওয়াইজ গরি যারগই, শেরে বাংলা হুজুরর দরবারগান জিয়ারত গইলে ন গরে, মুলুর ফিস 1 লাখ। মুলুর ফিস 1 লাখ। ইবা হদ্দে, আল্লামা শফির মৃত্যুতে আমরা গভীরভাবে শোকাহত। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফিস কত্তা? 1 লাখ। ফিস কত্তা? তে যারগই সুন্নি অলে ইতারে ন আনর না? ইতারে ন আনর না? ওয়াবি বললে যে ইন্না লিল্লাহ হন জায়েজ আছে হন কিতাবত? আঁই ইতারে দলিল দিয়া শুরু গইল্লে আর করবাল্লার ওয়াজ অইতো ন। সালাতুন ইয়া নামাজ ফরাই ফেলাইলে হুজুরে, আল্লাহু আকবার। ইমাম জয়নুল আবেদিন হুজুরে নামাজ ফরাইলে দামেস্কর জামে মসজিদ। এজিদ ফইল্লার কাতারত আছে। এজিদ ফইল্লার কাতারত। হুজুর, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এদ্দুরত বলে এজিদে সাম্মদি দেবালরে ধাক্কা মাইজ্জে দে, এক্কো ধাক্কায় দরজা গিয়ে, দেবাল ভাঙি গিয়ে দে। ইতে ইন্দি দাইয়ে উঠি গই সিংহাসনত। এই মেহরাবর এডেও দিয়া দরজা যিয়ান, ইয়ান ফইল্লে তৈয়ার গইজ্জিল দে এজিদে। ইয়ান হনে তৈয়ার গইজ্জে দে? আইজকাল বউত সুন্নি অলে ইন্দি দরজা এক্কান রাকে। আর ফুরানা সুন্নি অলে মসজিদর ফছিম দি জানালা ফইজ্জন্ত ন রাকে। বেকওয়াই শেখে সেফা লাগবে বুলি। ও কথা ঠিক নে? কিন্তু এহনো সুন্নি অলে ইন্দি দরজা রাকে। কিল্লে? হদে ইমাম সাব আইবেল্লে, খতিব সাব। তো খতিব ইন্দি কাইম ফর ইন্দি আইলে গুনা অয় না? হদে না, মারিলে দেবেল্লে এরি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। সুন্নি মসজিদত ফছিম দি জানালা উদ্দা নাই। সেফা লাগে বুলি। এজিদ ইন্দি দাই দে। ইয়ান এজিদি সুন্নত। কে রাখিলে রাইক্কো ফছিম দি দরজা এক্কান। তইলে এজিদে মুনাজাত গইজ্জে না ইয়া? আর ন মাতে। সালাম ফিরাই মাত্র দাই দে মুনাজাত গইজ্জে না? এজিদি সম্প্রদায় হনো কেউ মুনাজাত ন গরে। ইয়ান অইলদে এজিদি সম্প্রদায় অল। জুমা ফইল্লেও মুনাজাত নাই, কদরত মুনাজাত নাই, বরাতত মুনাজাত নাই। মুনাজাত নাই, নাই, নাই। আর আঁরাত্তে মিলাদ কিয়াম দুরুদ সালাম আছে, মুনাজাত আছে, আছে না নাই? এতাল্লাই আঁরা হুসাইনি, আর যারাত্তে মুনাজাত নাই, মিলাদ কিয়াম নাই, ইন বেগ্গুন এজিদি। ইন বেগ্গুন কি? এজিদি, আঁরা হুসাইনি। হ্যাঁ। ইন কিয়ামতর মাঠত তো ফখর গরি কইবে, আঁরা হুসাইনি। এজিদ তাড়াতাড়ি সিংহাসনত বইয়েরে ডাইক্কে, নোমান বিন বশির, এক্কা আইয়ো। আঁত্তে ডর লাগের, বাতাস উল্টো ফিরি গিয়ে। তাড়াতাড়ি ইমাম জয়নুল আবেদিনরে, এবার মা বইন অলরে কিসাইলে মদিনা শরীফ ফোঁছাই দেও। ওই ইমাম হোসাইনে দোয়া গইজ্জে দে, "ও ফুত, তুঁই মদিনা শরীফ যাইতে ফারিবা, আঁই দোয়া গরির। দুঃখ কষ্ট বউত অইবো, মুসিবত বউত যাইবো। তোঁয়ার মা বইন অল লইয়েরে মদিনা শরীফ যাইতে ফারিবা। ও ফুত, আঁই দোয়া গরির। আঁই মজলুম, 22,000 বেগ্গুন জালেম। মজলুমে দোয়া গইল্লে আল্লায় মাঝদি ফর্দা ন রাকে।" ইয়া দোয়া কবুল অইয়ে না ন অয়? এজিদে হদ্দে, এই নোমান বিন বশির, খুব দ্রুত নবীর আওলাদ অলরে মদিনা শরীফ ফোঁছাই দেও, অবস্থা ভয়াবহ। নোমান বিন বশিরে মেইফোয়া অলরে ডাকিল, "আম্মা, অনরা হোন্দি যাইবেন? অনরারে ডাইরেক্ট দামেস্কত্তুন মদিনা শরীফ লই যাইয়ুম, না অনরা গিয়াদি যাইবেন, কুফাদি?" হদে, "আঁরা কুফাদি কারবালাদি যাইয়ুম।" "কিয়া?" হদে, "অনরার লাশ বেগ্গুন অনরা লই আইস্যুন। আঁরার রসুলর আওলাদ অলর লাশুন বেগ্গুন ফরি রইয়ে দে। সর মুবারকুন তোঁয়ারা টুকরা গরি লই আইস্যো দে। আঁরা যাইয়ুম দে ধরগিন বেগ্গিন দফন গরিবেল্লাই।" গেইয়ে। গেইয়ে। ইন্দি লই গেইয়ে। মাঠত যাইয়েরে দেখেদ্দে, উগ্গুয়া লাশ মোবারক নাই। বেগ্গিন রক্ত টানা টানা ফাড়ি ফাড়ি রইয়ে। এন গুজরি কাঁদেদ্দে, ফুল্লে ফুত, আলী আসগর, তোঁয়ারা তো জিন্দা, মরা ন, তোঁয়ারা শহীদ। অ ফুত, হন্নান্দি লুকি লইয়ো, এক্কিনি মা হইয়েরে ডাক দেও না। আঁই শাহের বানু, অ ফুত, তোঁয়ার ডাক শুনিবেল্লাই এক্কানা ডাক দেও না। এন হইয়েরে গুজরি গুজরি যেত্তে কাঁদের, পার্শ্ববর্তী মানুষ বেগ্গুন ভাঙ্গি আইস্যে। ফুছার লইল, ওবা, এডে হনো রসুলর আওলাদ অলর লাশ আছিল নি, এগুন হডে? হদে মা, খোদার কসম গরি হইদ্দি, যেদিন্না অনরারে ফিচ্ছাতি বাঁধিয়েরে লই গেইল গই, এদিন্না আসর অক্ত বেলার মইধ্যে এডে লক্ষ লক্ষ মানুষর এক্কান জানাজা দেইক্কিলাম। আঁরা বেগ্গুন বাড়ি ঘরত্তুন উজু কালাম বানাই আস্তে আস্তে জানাজা শেষ অই গেইয়ে। জানাজা কি অই গেইয়ে? শেষ অই গেইয়ে। হঠাৎ গরি বেগ্গুন বাতাসর লই মিশি গেইয়ে। 10-12 জন মানুষ আছে। তহন আঁরা বুঝিত ফাইজ্জি দে মাইনষর জানাজা ন, ইন বেগ্গুন আল্লাহর নুরানি ফেরেশতা অল আইস্যে। 10-12 জন মানুষ গাইয়্যে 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 কথাবার্তা হর, ইতারা কবর কুরের, উগ্গুয়া কুরি উগ্গুয়া দফন গরের, উগ্গুয়া কুরি উগ্গুয়া দফন গরের সিরিয়ালত। আর উগ্গুয়া কবর একবারে লাম্বা গরি, মোটা সোটা গরি কুইল্লো। ফুছার লইলাম, ওয়া, এ কবরগুন মোটা কিল্লা গরদ্দে? হদ্দে, এডে যেদ্দুগুন সৈন্য আছে, বেগ্গুনত্তুন লাম্বা দে হযরত ইমামে আলী আকবর। এতাল্লাই ইবারে এই কবরত দফন গইজ্জো। মোটা গরি কুইজ্জে দে কিল্লা জানো নি? ইবার উগ্গুয়া দুধর ভাই, 6 মাসর দুধর বাচ্চা আলী আসগর, সার মুবারক নিয়ে গই। বুত্তি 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 দরগান ফরি রইয়্যে। আঁরা ইবারে একা কবর দিবাল্লাই শরম লাগের। এতাল্লাই ভাইয়র বুকুর ভুতর শুয়াই দিয়ুম দে। কিয়ামত ফইজ্জন্ত এক ভাইয়র এক ভাইয়ে বুকুত লইয়েরে থাইবাল্লাই। বড় গরি হও, সুবহানাল্লাহ। আমা, ইবা হযরত আলী আকবর, আলী আসগরর কবর। এন হইতে মাইয়াফুয়া অলে ঝাপটাই ফরিয়েরে হাঁদের ফুল্লে ফুল। আলী আসগর, আলী আকবর, আইবার সময় তোঁয়ারারে বুকুর ভুতর বেড়াই বেড়াই লই আইস্যিলাম। ও ফুত, আজিয়া আঁরা কারবালার জমিনত্তুন মদিনা শরীফত হাইল্যা কেনগরি যাইয়ুম দে? তোঁয়ারারে রাখিয়েরে বুক্কান হাইল্যা গরি কেনগরি যাইয়ুম দে? ফুল্লে ফুত আলী আসগর, আলী আকবর, বড় গরি হও, সুবহানাল্লাহ। এডিল্যা করুণ কাহিনী, এডিল্যা করুণ ঘটনা। হযরতে আওলাদে রসুল অলর মাইয়াফুয়া অলে হাঁইন্দে দে। ধর, শেষ প্রান্তে বলে মদিনা শরীফত্তুন এক জাসুস, অর্থাৎ একদল মানুষ যাচাই গইত্তো আইস্যে দে ঘটনা সইত্য না মিথ্যা। এত তো রেডিও টেলিভিশন ন আছিল। আইয়েরে অতি শোকে ফাতর অই গিয়ে বলে, ইতারা হদ্দে, আরে, এডিল্যা নবীর আওলাদরে 1500 সিঁড়ি দি আনি, আজিয়া ফানি বন্দি গরি, 22,000 সৈন্য লাগাই দি, টুকরা টুকরা গইজ্জে দে, হায়রে, হায়রে, হায়রে। যাক, যিগুন বাঁচি আছে, উগ্গুয়া ফুরুষ দেখির ইমাম জয়নাল আবেদিন, আর এই মাইয়াফুয়ান যদি বাঁচাই রাখিত ফারি, ইতারার মাধ্যমে অইলেও কিয়ামত ফইজ্জন্ত আওলাদে রসুলর সিলসিলা জারি থাকিবো। বলে, এডে ভুতর আত দিয়েরে, ফুয়ানা হানা ফাইয়্যে, ফুয়ানা, ফুয়ানা হানা, ফুয়ানা হানা ইন লই, এত্তেরের মানুষর শরীর এডিল্যা, আতর তাল্লু এত বড়, ফাড়া ফান, আনা আঙ্গুলির উতো ফান, এনে ফিস্যে দে বলে আতর উঅর, ফিস্যিয়েরে, ইনরে গুড়ি গরি, ফানি দি মাখিয়েরে, হরের লাড়ু হাবাই দি এডিল্যা গরি, উগ্গুয়া উগ্গুয়া গরাস। আমা, আঁরা মদিনাবাসী, অনরা আজিয়া 39 দিন হানা ফিনা ন হঅ, এজিদর উয়ারে, মারে, আঁরার আতত্তুন এক গরাস হানা হঅ, আল্লায় বরকত দিলে 39 দিনর শক্তি যিয়ান দুর্বল অই গিয়ে, ইয়ান সবল অই যাইবো, বড় গরি হঅ। এই আওলাদে রসুলে 39 দিন ফরে মদিনাবাসীর আতত্তুন হানা হাইয়্যে দে, এই হানা ইবা এখনো সুন্নি অলর হাছে জিন্দা। আসরর নামাজর ফরে, আশুরার দিন আসরর নামাজর ফরে, চইলরে দে কেলারে ধুইয়েরে মাখিয়েরে, টিপচলি বুলি হইয়েরে, টিপচলি হইয়েরে, সুন্দর গরি ফাতিহা দিয়েরে, গুরো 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 ফুয়া অলরে, এখনো সুন্নি অলর ঘরত আছে না নাই? অনরার ঘরত আছে না? তুলি নইদ্দু, তুলি নইদ্দু। এডিল্যা এক্কান সুন্নত যদি ধরি রাখো, এক্কান সুন্নত যদি জিন্দা রাখো, من تمسك بسنتي عند فساد أمتي, উম্মত অলর ফসাদ বাড়িবো দে, এতে এডিল্যা এক্কান সুন্নতরে জিন্দা রাখিলে, فله أجر 100 شهيد, 100 শহীদরে যেতিক্কিন সওয়াব দিয়া যাইবো, এক্কান সুন্নতরে জিন্দা গইল্যে এতিক্কিন সওয়াব দিয়া যাইবো। এতাল্লাই সুন্নি অলর ঘরত টিপচলি আছে না নাই? আত্মদানা আছে না নাই? আছে? ওয়াবি অলে বেচে। এনে আশুরার দিন ইতারা মুদির দোয়ান দি দে, এনে বাঁধি বাঁধি ইতারাও বেচে। মগর ফাতিহা ন দে। বিশ্বাস ন গরে। সুন্নিরে হাবাইবাল্লাই বেচে দে। মানে, এইন হইদ্দিন ধরি রাইক্কু। মঅতর আগ ফইয্যন্ত ইন এক্কা ধরি রাইক্কু। আর বেশিরভাগ ফোয়া বরবাদ অইতে গেলে হইতে নি। ভাইরাল বক্তা, ওয়াবি সুন্নি বাছাবিছা নাই। এইনরে রাইত বেইলে বই বই এইনর ওয়াইজ উনি। চট্টগ্রামর জামে আহমদিয়া সুন্নিয়ত, বুখারী শরীফ অইতে লইয়েরে সিহাহ সিত্তার হাদিস ফরাই দে, এডিল্লে মুলই আনিল। হতা অইতো ন। ও ভাইরাল বক্তা, মাগো রে, মাগো। ডাক দিলে। ইন বর ফোয়াত। এডে হনো শরীয়ত নাই, তরিকত নাই, এলম নাই, কালাম নাই। মাগো রে মাগো, রাত্র 3টা বাজে যখন ওয়াইজ থেকে আসছিলাম, দরজা খুলিয়া দিছেন রে মাগো। মাইনষে কইতো, মা রে মা, কি বক্তা দেখো নি মার ওয়াইজ। মার ওয়াইজ গরে মর না, মারে মা হইলে এনে তো চোগুর ফানি আইয়ে, ঠিক না বেঠিক? এতাল্লে বক্তা ফইয্যন্ত চিনর এই যুগর বেশি। সালাতুন ইয়া আওলাদে রসুল অলরে হানা ফিনা খাবাই, ঘোড়ার ফিডর চড়াই, হতক্ষণ আঁডাই, হতক্ষণ চড়াই, মদিনা শরীফ ফোঁছাই দিয়ে, সুবহানাল্লাহ। মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেগ্গুন একত্রিত অই আওলাদে রসুলরে বেড়াই বেড়াই ধরি হাঁদের দে, মাইয়াফোয়া অলে মাইয়াফোয়ারে বেড়াই ধরের, মরতফোয়া অলে মরতফোয়ারে বেড়াই ধরের। গুজরি গুজরি হাঁদের দে, ও মা, আঁর ভাইয়রে দিরাইলাম দে হডে রাখিস্যু, আঁর স্বামীরে দিরাইলাম দে হডে রাখিস্যু, আঁর বাবারে দিরাইলাম দে হডে রাখিস্যু। এইল্লা হই হই হাঁদের দে মাইয়াফোয়া অল। এই সমত ইমাম জয়নুল আবেদিন উজু কালাম বানাই বাফে ওসিয়ত গইজ্জে দে, অ ফুত, আঁর নানা জানর দরবারত ফোঁছি তাইলে রওজা শরীফর ভিতরে গলাইয়েরে, গিলাফ শরীফর ভিতরে হল্লা গলাই দিয়েরে, কারবালার ঘটনা বেয়াগ্গিন অ ফুত, ফাট ফাট গরি নানা জানরে হই দিয়ু, বড় গরি হও সুবহানাল্লাহ। ইমাম জয়নুল আবেদিনে বলে, কারবালার ঘটনা বুঝাইবাল্লাই যেত্তে গলাইয়ে, রওজা আকদসর ভিতরে হল্লা গলাই দিয়ে, হাঁদের, রওজা শরীফ বলে থর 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 কাঁপে। আতিক্কা ডাক দিয়ে, জয়নুল আবেদিন, সবর গরো, ধৈর্য ধরো, তুঁই আঁরে কিল্লাই বুঝর দে, তুঁই যেন কারবালাত আছিলা, আঁই নবী তো কারবালাত আছিলাম। তোঁয়ার বাফরে যে সমত গর্দন শরীফর উদ্দি তলোয়ার চালাই দের, এই সমত আঁই হইলাম দে, আল্লাহুম্মা আতিল হুসাইনা সাবরা ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে। আঁর হুসাইন যদি এহন ধৈর্য ধারণ গরে, ফসল ধৈর্য ধারণ গইজ্জে, হোলর ফোয়া আলী আসগররে শহীদ গইজ্জে দে আঁর হুসাইনে সবর গইজ্জে। আল্লাহ, আলী আকবর শহীদ অইয়ে দে আঁর হুসাইনে সবর গইজ্জে। এই মুহূর্তে এক্কিনি ধৈর্য ধরিবার আল্লাহ ক্ষমতা দিও। দেখিবা দে কিয়ামত ফইয্যন্ত লাই ইসলাম জিন্দা অই গেইয়ে। আঁর হুসাইন শহীদ অই গেলে কিয়ামত ফইয্যন্ত লাই ইসলাম কি অই গেইয়ে? জিন্দা অই গেইয়ে। তে অ নাতি, আঁরে কিল্লাই বুঝর দে? আঁই এডে আছিলাম তো। তুই যাইয়েরে ফুছার ল উম্মে সালামাত্তে। আঁর বিবি উগ্গা এহনো বাঁচি আছে। এবার দেবাল লই এলান দি ঘুম গেইয়ে দে, পেরেশানি, পেরেশানি। এডে দেখের দে রসুলে পাকর দাড়ি মোবারক লাল। রসুলে পাকর চেহারার মাঝে মেডি মাখি রইয়ে। তো ফুছার লইলাম, ইয়া রাসূলুল্লাহ, অনে এন গরি হাইন্দন দে কিল্লাই, অনে এডিল্লা গরিয়েরে লাল অই গেইয়ন দে কিল্লাই? তে হুজুর জোয়াব দিয়ে দে, মেশকাত শরীফর হাদিসত আছে, শাহিদতু কতলাল হুসাইনা আনিফা, বিবিরে, আঁর হইলজার টুরা হুসাইনরে এহন এহন শহীদ গরি দিয়ে দে কারবালাত। আঁই এডে উপস্থিত আছিলাম, হুসাইনর সর মোবারক লইয়েরে গরি খাইলাম দে। ও বিবি, আঁর দাড়ি মোবারক আঁর হুসাইনর রক্ত লাল অই গেইয়ে দে, বড় গরি হও, সুবহানাল্লাহ। শাহিদতু শব্দের অর্থ আমি উপস্থিত ছিলাম। তে আচ্ছা, অনরা হঅ, নবী যদি কারবালাত হাজিরি দিতারে, নবীর নাতির আলোচনা চলের দে, নবী আইত ন ফারে? ফারে না ন ফারে? এতাল্লাই ইয়ান কবুল। ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়, মসলা খেয়াল গইজ্জো। ফোয়ার আতত কেলা দিলে, ইয়ান বুড়া বুড়ি হই দে না, অনর হোলত গরি উগ্গা ফোয়া আনি দিবে, যদি কেলা দিয়ে বুড়া খুশি অই যাইবো। হদে আঁর নাতির আলোচনা গইল্লি, আঁর নাতি দিন ধর্মর লাই কেনগরি হকর উঅর আছিল, ইয়ান যদি জনগণরে বুঝায়, এই জনগণরে যদি তবরুক খাবায়, তইলে আঁই রসুল বেশি খুশি অইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এবং ইমানর গ্যারান্টি দিয়ুম, যারা কারবালারে মহব্বত গরে, কারবালার মাহফিলত বইয়্যে, ইমাম হুসাইনরে ভালোবাসে, ইতারা মরিবার সমত বলে বেঈমান অইবত্তু ন, لا يخرج من الدنيا إلا بالإيمان। ইমান লইয়েরে দুনিয়াত্তুন যাইবো, যারা রসুলর আওলাদরে ভালোবাসে। তো ভালোবাসান কি দি দেখাইত ফারিবেন? কোরবানির বাজারত হাটহাজারী হঅ, রাঙ্গুনিয়া হঅ, রাউজান হঅ, এন হনো থানা আছে না, গরু বাজারত গিয়ে দে? কিল্লাই? কোরবান গরিবাল্লাই, কিল্লাই? যে কোরবানান অনরা গরিবাল্লাই গোডা পৃথিবীর মইধ্যে গরুর মেলা মিলাই ফেলাইয়্যো। গরুর মেলা মিলাই ফেলাইয়্যো। এই কোরবানান কি অইয়্যে না? ইয়ানর বদলি অইয়্যে দে। ইয়ানর কি অইয়্যে দে? বদলি অইয়্যে দে। কিয়া? বুঝিন। ফেরেশতা অলে, ওবা খেয়াল গইজ্জো, আর ওয়াজ শেষ গরি দিই, লম্বা গইত্তাম ন। ফেরেশতা অলে আতিক্কা গুজরি হাঁদি উইট্টে, কি হইয়্যে? তকবীর, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। হইয়্যে না? এডিল্লা যেত্তে ফেরেশতা হাঁদের দে, ও খোদা, তুই তো মহান, তুই তো মহান। আল্লাহু আকবার, আল্লাহু আকবার মানে তুই মহান। আল্লাহ, তোত্তে কিল্লা মনে হদ্দে, 80 বছইজ্জা বুড়া মানুষ, এই ইব্রাহিম খলিলত্তুন 7 বছইজ্জা ফোয়ার কোরবানি কবুল গরদ্দে। আল্লাহ, তোত্তে হন্নান অভাব অইয়্যে দে? আল্লাহ, তোর হাছে আঁরা ফেরেশতার জগৎ হাঁদির দে। আল্লাহ, তুই এই গুরা ফোয়া উয়ারে কোরবানিত্তুন বাঁচাইয়েরে, আল্লাহ, তুই হনো বদইল্যার ব্যবস্থা গরি দে। বদইল্যার ব্যবস্থা অইয়্যে না? দুব্বা উগ্গা তলদি গলাই দিয়ে না? তইলে ইয়ান বদইল্যা। ইয়ানল্লা পৃথিবী গোডা গরুর বাজার মিলাই ফেলায়। আনে, আর রসুলর আওলাদ যখন কোরবানি অর, এই সময়র মইধ্যে ফেরেশতা অল নিজে বাঁচে। বদইল্যা দে ন হয়, কিন্তু হাঁইন্দে দে, এত বেশি হাঁইন্দে দে, আসমানত্তুন রক্তর বৃষ্টি অইয়্যে দে, একদিন দুদিন ন, 3 দিন 3 রাইত। গোডা কুফার জমিন লাল অই গেইল। অনর ফিলিস্তিন, বাইতুল মুকাদ্দাস ফইজ্জন্ত রক্তর বইন্যা অই গেইল। ফেরেশতা অল হাঁইন্দে দে, হাঁইন্দে দে কিয়া? হদ্দে ইমামে হুসাইনর রক্তর বিনিময়ে কিয়ামত ফইজ্জন্ত ইসলাম জিন্দা অইবাল্লাই। তইলে ডাইরেক্ট কোরবানি অইয়্যে দে। ইতারার প্রেমর মইধ্যে হনো কেউ উগ্গা গরু জোয়ারে কোরবান গইজ্জে দে এডিল্লা দলিল নাই। অনে বালেগ অই ফইজ্জন্ত আল্লায় যেত্তে ফইসা দিয়ে, 60 বছর কোরবান গইল্লে 60টা গরু জোয়ারাইয়্যো, ঠিক না বেঠিক? 60টা গরু ন জোয়ারাইয়্যো? আচ্ছা, জীবনত, অবুক, আঁই উগ্গা গরু, আঁই এতর ফইসাওয়ালা, আঁই একটা গরু হযরত হোসাইন, ইসমাইলল্লাই জোয়ারাই দি। কিন্তু আঁই তো রসুলে পাকর আওলাদর কোরবানি খোদার ন চাই। যদি চাইতো, ইয়ানত্তুন বড় অইতো না ন অইতো? ইয়া প্রেমিক অলল্লাই ফরীক্ষাল্লাই রাখি দিয়ে দে। প্রেমিক অলল্লাই ফরীক্ষাল্লাই রাখি দিয়ে দে। এতাল্লাই আওলাদে রসুলর প্রেমত কেউ উগ্গা গরু জোয়ারায়, কেউ উগ্গা মইষ জোয়ারায়। ওরস গইল্লে, তবরুক খাবাইলে, হালি নবীর হাছে বলে থিয়াইয়েরে হইত ফারিবা। নবী হইবো দে কুল, নবীরে শিখাই দের আল্লায়, قل لا أسألكم عليه أجرا إلا المودة في القربى। ও বন্ধু, অনর উম্মতর হাছে উদ্ধার গরিবাল্লাই আল্লাহরে দেও। আল্লায় হদ্দে, من جاء بالحسنة فله عشر أمثالها। তুই এক দে বন্দা, আঁই তোরে 10 দিয়ুম। চার উগ্গা ভাই হঅ চাই। এডেও দিত্তুন, আর উগ্গা চঅল দিয়ে উগ্গা ভাই ফাইলে উগ্গা। আর বেশ লইতাম না, উগ্গা লাত উগ্গা। চাই হন ভাই মনে হর, যে ভাই ওই দিয়ে, আঁই মনে গইজ্জুম দে, সৈয়দনা হুসাইন ইবার সিনার মাঝে আত দিয়ে। যে ভাই ওই দিতে জি। আইয়ো চাই আর উগ্গা ভাই, আর উগ্গা ভাই হঅ চাই। ফুজ্জি অল বিদেশ আছে, আল্লায় বোমাত্তুন বাঁচাইবাল্লাই, বিদেশত দুশমনত্তুন বাঁচাইবাল্লাই, আসমানি বলাত, জমিনি বলাত্তুন অনর ফুতরে আল্লায় বিদেশত হেফাজত গরিবাল্লাই, আর উগ্গা চঅল দিয়ো না, আর উগ্গা চঅল। ফুজ্জিরে বাঁচাইবাল্লাই, আল্লাহ আসমানি বলাত, জমিনি বলাত্তুন বাঁচাইবাল্লাই, আর উগ্গা চঅল লাই, এতক্ষণ হাঁদন ফরে না, উগ্গা ভাইয়ে হইবিল না বলে, হুজুর ইনশাআল্লাহ, চঅল ইবা আঁই দিয়ুম, এন হঅ না, এইল্লে। মাশাআল্লাহ, মাশাআল্লাহ। জনাব মোহাম্মদ দিদার সাহেব, আরেকটি ছাগল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, আঁর দেশর দান কবুল গরো। আমিন হঅ না। হন্নি তো দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। উগ্গা গরু দুয়া ছঅল অইয়ে না? তবরুক অইবো তো? চইল্লা লাইবো না? চইল্লা লাইবো? তো উগ্গা উগ্গা চইলর বস্তা না বেশি অইলে 2500 টিঁয়া, 3000 টিঁয়া। এতর চইলর বস্তা। বাকুলো দি কাতাল মাছ ধরিল না। না বলে, হুজুর, গরু দিন ন ফাইল্লাম, ছঅল দিন ন ফাইল্লাম। আঁর কইলজার টুরা মা বাপ দুনুয়া কবরত। তারার নেজাতর লাই, হুজুর, আঁই উগ্গা চইলর বস্তা দিয়ুম। তোমার কি নাম? তিয়, কি নাম? কবির আহমদ। একটি চাউলের বস্তা, মারহাবা। কি নাম? আব্দুল গনি। আরেকটি চাউলের বস্তা, মারহাবা। ইন্দে আর উগ্গা টাইন্দিল। কি? মোহাম্মদ ইলিয়াস। এবার নাম কি? বেলায়েত হোসেন, আরেকটি চাউলের বস্তা। মোহাম্মদ ইলিয়াস, আরেকটি চাউলের বস্তা। ইয়া চারগো অইয়ে, আর উগ্গা লাদ্দে দুগ্গো। আর এই তো, কি নাম? জনাব জাকের হোসেন। ইন আবার 25 কেজি ন। ইয়ান হই দির, আঁই 25 কেজি চইলর বস্তা ন তুলি। 50 কেজি বরাবর 250 কেজি চইল অইয়ে পাঁচ বস্তা চাউল। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইয়াইনর দান কবুল গরো, হন্নি তো দি ফুরা গরো। তারার কইলজার টুরা মুরব্বি অলর কবরত জন্নতর পোশাক ফিন্দাই দো। আসমানি বালা, জমিনি বালা, হাওয়াই বালা, ঠান্ডার বালা, গাড়ির বালাত্তুন তারার পরিবার বর্গরে হেফাজত গরো। চইল অই গেইয়ে, গরু অইয়ে, ছঅল অইয়ে। উগ্গা ফিয়াজর বস্তা ন লাগে? তই আনকমন উগ্গা সদরে হঅ, হুজুর, আঁই দিয়ুম ফিয়াজর বস্তা ইবে। হউয়া টিঁয়ার ফিয়াজ। উগ্গা ভাইয়ে হঅ, উগ্গা ফিয়াজর বস্তা। তই তবরুক। কি নাম? আইয়ুব খান। আইয়ুব খান সেক্রেটারি সাব। লিটন খান ইয়ান ডাক নাম এরি। জনাব আইয়ুব খান সাহেব, একটি ফিয়াজর বস্তা, মারহাবা। আল্লাহ কবুল গরো, আমিন। হন্নি তো দি ফুরা গরো, আমিন। হায়াতে তৈয়বা দান গরো, আমিন। বস, উনন। আর কিন্তু তুইল্লুম, সময়র দরকার। এই যে বস্তি আছে, এই কি নাম হয় দে, মাইক আছে, হুজুরর ফিস আছে, হত কিছু প্যান্ডেল আছে, বিজলি বাত্তি আছে, এই ফারাইল্যা অলর কাছে যাইবো। এই এন্তেজামিয়া কমিটি, ফল ফারাইল্যা অলর কাছে যাইবো। ফারাইল্যা অলে অনরা হাসি মুখে না বলো বা, আঁই ছোডো এমাউন্ট দে ন দি, ধর আঁত্তুন 1000 গরি আনে, আঁত্তুন 5000 গরি আনে। এডিল্যা হই, ফারাইল্যা অলে দিবো। বেগ্গিন। আরো দোয়া, আরো দোয়া। জনাব লিটন সাহেব, এতে ফিয়াজ দিয়ে, যা তেল লাগে, বেগ্গিন দিবো, মারহাবা হঅ। এই তো মহব্বত, ইয়ানের বউত মহব্বত। আজিয়া ফারাইল্যা মাইয়াফোয়া ঘুম ন যায়। ওয়াইজ উইন্নি, ইতারাও যদি দুয়া তবরুক খাইতে যে দেয়, তইলে ইতারা খুশি অইবো। তো আইতে বছর ইনশাআল্লাহ ইন্তেজাম অই গিয়ে। আর বেশি তুলিলে ফোয়ালরে হইবো দে, হুজুরে বেগ্গিন তুলি দিয়ে, তোরা আরে কিল্লাই আইস্যস? এই লগে বেড়ি মারিবো, ঠিক না বেঠিক? এতলা আইতে বছর এন্তেজামিয়া কমিটির ফল, অনারার ঘরে ঘরে সমাজে নামাজে গেলে হাসি খুশি তোরা দিবেন, ইনশাআল্লাহ। কারবালার মাহফিল প্রত্যেক বছর এই মসজিদত জারি থাইবো। আল্লাহ বেগ্গুনর আসা যাওয়ারে কবুল গরো। ইমার্জেন্সি ডাক্তার ওর ভাই। আলিফ হসপিটাল। ডাক্তার ইসমাইল, আলিফ হসপিটালর মধ্যে ডিউটি গরে, আল্লাহ আঁর ভাইয়র ডাক্তারির মধ্যে যশ খ্যাতি দান গরো। আল্লাহ, গরু দিবে, কই দিবে, যশ খ্যাতি দান গরো। তের আতর মধ্যে হাজার হাজার রুগী অল শেফা ফক। তের ভবিষ্যৎ উন্নতি হোক। তে ফুজ্জি লইয়েরে বুক জুড়ে তাইবল্লা তৌফিক দোক। এবলা সংগঠনর সাবেক সংগঠন সেক্রেটারি। ও ভাই, ইয়া নবী কইবিল, ইয়া নবী। ওয়া, ইয়া নবী হনে কইবি কইবিল। ইয়া নবী, ইয়া নবী। السلام عليك يا شفيع المذنبين. আল্লাহ পাক, আঁই গুনাহগার, নাখাঞ্জার, নাচিজ, নালায়েক, আশেপাশে নেককার, পরহেজগার, আলেম, উলামা, যারা পাঁচ ওয়াক্ত নামাজ জমাতে পড়ে এবং পড়ায়, আল্লাহ, বুজুর্গ হাজি সাব অল, সাদা দাড়ি মুবারক অল, নওজোয়ান ভাই অল, বেগ্গুনে ছোড ছোড বাচ্চা অল, পর্দার আড়ালে ঢেলে ঢেলে বইয়েরে আট্টানি দে, নেককার মা বইন অল লইয়েরে আট্টানি, মিলাদ সালাম দরুদ কিয়ামর ফরে, আল্লাহ, আঁরা বেগ্গুনর দোয়া ফরিয়াদ কবুল গরো। আল্লাহ, হযরত সাইয়্যিদিনা তুফাইল আলী শাহ রহমতুল্লাহ আলাইহির নামে প্রতিষ্ঠিত স্মৃতি সংসদর পক্ষত্তুন, এলাকাবাসীর পক্ষত্তুন এই মাহফিল আয়োজন অইয়ে, আল্লাহ তুঁই কবুল গরো। আল্লাহ, ভাই অলর সমস্ত ভালা কামর সওয়াব সর্বপ্রথম তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বখশিশ গরো। খাস গরি আওলাদে রসুলুল্লাহ, আনসারে রসুলুল্লাহ, আসহাবে রসুলুল্লাহ, আশিকে রসুলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, আওলাদে রসুল কারবালার শহীদ অইয়ে যে শোহাদায়ে কারবালা, শোহাদায়ে বদর, শোহাদায়ে উহুদর আরওয়াহে পাকত ফোঁছাই দও। জুমলা শোহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবা তাবেইন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখ্খিরিনর আরওয়াহে পাকত বখশিশ গরো। ইয়া আল্লাহ, খুসুসান আইম্মায়ে শরীয়ত, আইম্মায়ে তরিকত, বিল খুসুস হুজুর গাউসে পাক সাইয়্যিদিনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, খুসুসান খাজায়ে খাজেগান গরিবে নওয়াজ আতায়ে রসুল খাজা মাইনুদ্দিন চিশতি আজমিরি সঞ্জিরি আলাইহির রহমতর আরওয়াহে পাকত বখশিশ গরো। এ আল্লাহ, মাইজভান্ডার দরবার শরীফ যেদ্দুগুন আল্লাহর মকবুল ওলি আল্লাহ আরাম ফরমার, বেগ্গুনর নামে নামে বখশিশ গরো। গাজী দ্বীনে মিল্লাত ইমাম শেরে বাংলা কিবলায়ে কাবা সানি ওয়াইজুল করনী আলাইহির রহমতর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, হুজুরর পীর মুর্শিদ সাইয়্যিদিনা মাওলানা মুলজানা আব্দুল হামিদ বাগদাদি রহমতুল্লাহ আলাইহির পাকত বখশিশ গরো। এ আল্লাহ, আল্লাহ, হুজুর সাইয়্যিদিনা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা, কুতুবুল আউলিয়া বানি জামিয়া হুজুর সৈয়দ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা, মুর্শিদিনা মুর্শিদে বরহক হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব সাহেব কিবলায়ে কাবার আরওয়াহে পাকত বখশিশ গরো। ইয়া আল্লাহ, 12 অলির দেশত 12 অলির আরওয়াহে পাকত বখশিশ গরো। হযরত সাইয়্যিদিনা তুফাইল আলী শাহ রহমতুল্লাহ আরওয়াহে পাকত বখশিশ গরো। আঁরা বেগ্গুনর মেহেরবান মা, বাপ, দাদা, দাদি, ভাই, বোন, নানা, নানি, আহলে রিশতাদার, খেশ বেরাদর, মাই মুরব্বি, যারা কবরে কবরে মদফুন, প্রত্যেকর কবরে কবরে বখশিশ গরো। আমিন হঅ, আমিন। আল্লাহ, প্রত্যেকর কবররে জান্নাতর আরামায়েশ দান গরো। আল্লাহ, তারার উসিলা দি আঁরা বেগ্গুনর গুনাহে কবিরা সগিরা মাফ গরো। জটিল কঠিন বেরাম শেফা গরো। আল্লাহ, যারা যারা দোয়া চাই, বিশেষ গরি খাদিজা বেগম, আল্লাহ, নাম হন, ইয়াকুব সওদাগর, নুরমোহাম্মদ সওদাগর, আবু তাহের, আবুল কাশেম, আজিজুল হক, আল্লাহ, সিরাজুল হক, মাস্টার আব্দুস সালাম, আল্লাহ, এই ফারার মইধ্যে নাম জানা অজানা যেদ্দুগুন অসুস্থ, আল্লাহ তুঁই বেগ্গুনরে শেফা গরি দও। বেগ্গুনরে শেফায়ে কামেলা এনায়েত গরো। আল্লাহ, বেগ্গুনরে হায়াতে তৈয়বা দান গরো। ফুজি অলে বেশ বেশ গরি মা বাপ ভাবিবার তৌফিক দও। আল্লাহ রে, দুঃসংবাদ, বিদেশর ভাই অলরে অনর্থক ক্যান্সেল গরি দের, প্রবাসী অলরে অনর্থক ক্যান্সেল গরি দের। আল্লাহ, তারা বউত টিয়া ফইসা খরচ গরি গিয়ে দে, আইজো হজ্জ ফুজা ন অয়। আল্লাহ, এই ভাই অলর ভিসা টিকিট tin মজবুত থাকিবেল্লাই তৌফিক দান। বিদেশি কফিল অলর অন্তররে নরম গরি দও। তারার জুলুম ন গরিবেল্লাই আল্লাহ তুঁই তৌফিক দান গরো। আল্লাহ, বিদেশি ভাই অলরে হায়াতে তৈয়বা দান গরো। তারার দ্বারা তারার ফরিবার অল সুখ শান্তি চলের। আল্লাহ, এক একজন আই গেলে কয়েকজন উয়াস থাইবো। আল্লাহ, তুঁই ইনুরে চাকরি বাকরির ব্যবস্থা গরো, ব্যবসা বাণিজ্যর ব্যবস্থা গরো। এ দেশত যারা ব্যবসা বাণিজ্য গরে, তারারে দিন দুগুণা রাত চৌগুণা তরক্কি গরি দও। আল্লাহ, এ দেশত যারা চাকরি বাকরি গরে, তারারে খাইর বরকত দান গরো। আজিয়া ঢাকার মইধ্যে হালিয়া সুফি সম্মেলন অইবো। আল্লাহ, আহলে সুন্নতর এই সম্মেলনরে শানদার কামিয়াবি নসিব গরি দও। আল্লাহ, ডাক্তার ইসমাইল সাব হনাশায় এত বড় উগ্গা গরু দিয়ে, আল্লাহ, আঁর ইসমাইল সাবর হায়াতত বরকত দও। চিকিৎসার মইধ্যে যশ খ্যাতি দান গরো। চঅল দিয়ে, চইল দিয়ে, তেল দিয়ে, আঁর সেক্রেটারি সাব তারা, তারার দানরে কবুল গরো। আগামী বছর আর যেতিক্কিন দরকার আছে, এ ফারাইল্যা অলে ইন বেগ্গিন দিয়েরে, আওলাদে রসুলর মাহফিলরে সাজাইবেল্লাই তৌফিক দান গরো। আল্লাহ, মিজানর আম্মা অসুস্থ। মিজানর মইধ্যে বিভিন্ন মামলা মোকদ্দমা জাগা জমি লইয়েরে চলের। আল্লাহ, ইনর মইধ্যে তারে তরক্কি দান গরো। আল্লাহ, আঁই গুনাহগার, বয়সর হারনে শরীর তো শুকাইয়ের। আঁর ভাই অল মুরব্বি অলর উসিলায় আঁরে এক্কিনি ভালা গরি দঅ। আল্লাহ, বেশি দিন আহলে সুন্নাতুল জামাতর পক্ষে কথাবার্তা হইবার লাই তৌফিক দান গরো। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد। প্রবাসীর লাই এতক্ষণ দোয়া ন গরি। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وصحبه أجمعين. بحق لا إله إلا الله محمد رسول الله.